อาตมาภาพจะขอกราบอาราธนา นิมนต์พระคุณเจ้าสามารถนู้น สาธุเด้อ ให้เทศน์ดีๆ เด้อ มื้อนี้สิได้ออกอากาศ สำหรับมื้อนี้โยมพ่อโยมแม่เทศน์เรื่อง หัวอกลูกสะใภ้ หัวใจแม่ย่า ว่าซั่น ผู้ใดมีลูกใภ้แน่เนาะ อยู่นี่เนาะ สำหรับเทศน์เรื่องหัวอกลูกสะใภ้ หัวใจแม่ย่านี่ ส่วนพระอาจารย์หลวงพ่อจันที หรือว่าหลวงพ่ออ้วน มื้อนี้สิเพิ่นรับหน้าที่แม่ย่า เป็นแม่ย่าชื่อว่าตุลุนี ว่าซั่น อันนี้เป็นหน้าที่ของหลวงพ่อจันที ส่วนหลวงพ่อบุญศรี บัดทีนี้ มื้อนี้ให้รับหน้าที่หญิงสาวกรรณิกา เป็นลูกสะใภ้ในอนาคต อันนี้เป็นหน้าที่ของหลวงพ่อบุญศรี ส่วนอาตมาเอง หลวงพ่อไสว มื้อนี้สิรับหน้าที่ของนายมานิตะ ซึ่งเป็นลูกชายทนหรือว่าลูกชายเดียวของแม่จันทิมา อันนี้เป็นสิ่งเลี่ยมเลือง ฉะนั้นการสมมุติสมัญญาซึ่งกันและกันก็เสร็จสิ้นลงไปแล้ว ฉะนั้นก็ขอให้ญาติโยมทั้งหลายจงเงื้อหงายโสตประสาทของตน กล่าวแล้วก็คือหูทั้งสองเปรียบประดุจว่าภาชนะแก้ว เลิศแล้วว่าภาชนะทองอันมารองรับรสพุทธพจน์แห่งพระสัทธรรมเทศนา ดังพระคุณเจ้าสามารถนู้น จะได้อารัมภบทในหน้าที่ของตนสืบต่อไป โดยสัจจะเคารพธรรมเป็นอันดีเทอญ เอาจบอานิสงส์หัวข้อธรรมไปหนึ่งกัณฑ์ ตีฆ้องจักสามวงดู โยมแม่ยายอิง เอาโต เอาตี ยกมืออนุโมทนาสาธุนำเจ้าภาพผู้สร้างบุญเด้อ สาธุ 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 อนุสนธิลำดับกระแสพระสัทธรรมเทศนา ณ วโรโอกาส ณ บัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญา ฉันทานุมัติจากเจ้าพระคุณสุนทรเมธีธรรมาสน์นู้น ผู้ปรากฏนามตามโรจโวหารว่า ท่านหลวงพ่อไสว กิตติญาโณ ท่านได้ยื่นโยนให้อาตมาภาพรับตำแหน่งแสดงเป็นแม่ตุรุณี ณ บัดนี้หน้าที่ของอาตมาก็ได้หมุนวัดผลัดเปลี่ยนมาถึงแล้ว จะได้ดำเนินตามบุพวรประโยคของตนสืบต่อไป มื้อนี้ขอทำความเข้าใจกับพ่อญาติแม่โยมจักหน่อย ได้ยินว่าญาติพี่น้องของคุณพ่อทุมแม่ทองนี่ หลายบ้านหลายตำบลนำกันที่มาร่วมในงานอยู่นี่ โยมพ่อโยมแม่ เพราะฉะนั้นชื่อเสียงเรียงนามอาจสิบ่ทันได้เข้าใจปานใด บัดนี้หลังจากหลวงพ่อเทศน์จบแล้ว คันเทศน์พอฟังก็จั่งถามเอานำบัดเด้อ โยมพ่อใหญ่แม่ใหญ่ ได้ยินว่าพุ้นบ้านหนองเต่า บ้านสว่างแหน่ หลายๆ บ้านมานำกัน มาฟังหลวงพ่อเทศนามื้อนี้ เอา เพื่อบ่เป็นการเสียเวลาแล้ว บัดนี้อาตมาภาพสิหันมาเข้าในนิทาน สามาตาฝ่ายว่ามารดาที่ชื่อว่าแม่ตุรุณี ที่สามีตายจากเป็นเวลาช้านานมาแล้ว เอกะทีวสัง ครั้นอยู่มาณวันหนึ่ง ก่อนจะเข้านอนจึงเรียกลูกชายมาสั่งสอนว่า มานิตาเอ้ย แม่นี่เฒ่าแก่แล้ว เนื้อเหี่ยวหนังย่าน หูตาเสียกะบ่คือยังน้อย ตีนมือเส้า ตนโตกะเหลืองล้า ตาบ่แจ้ง หูน้อยแม่กะบ่ได้ยิน เลี้ยงลูกมาใหญ่แล้วจั่งซี้ กะหวังว่าอยากกินเหื่อกินแฮง ปลูกแตงกะหวังว่าอยากกินหน่วย ยามป่วยกะอยากอยู่ใกล้หมอ สานกะท้อฝังใส่หญ้าใส่ฝ้าย เลี้ยงลูกญิงลูกชายกะหวังว่าสิได้เพิ่ง แม่นี่เกิดมาเหิงจนกระดูกสิเข้าหม้อ จวนใกล้สิมอผีแล้ว หวังฝากฝีฝากไข้ไว้นำเจ้าแต่ผู้เดียวเด้อล่ะคำ สักจัง ธัมโม โสตัพโพ ติ บัดนี้อาตมาภาพจะได้หันมาว่าหน้าที่ของนายมานิตะสืบต่อไป ซึ่งมีใจความว่า ฝ่ายว่ามานิตะ ผู้บิดาตายจากไปนานแล้ว ยังเหลือแต่แม่แก่ๆ เป็นผู้ดูแลตลอดมา เอกทิวสัง คันอยู่มาวันหนึ่ง นายมานิตะได้ยินแม่สั่งสอนเช่นนั้นจึงรีบพลันตอบไปว่า คุณแม่เอ๋ย แม่เลี้ยงลูกหมดตั้งแสนโตปลา แม่นั่นเลี้ยงลูกมาหมดตั้งแสนขาไก่ คันแม่เลี้ยงใหญ่แล้วสิแทนหนี้ค่าน้ำนมดอกแม่ ลูกสิบ่ให้ส้มสิต้มอ่อมให้มันสุก บ่ให้มารดาทุกข์สิคอยเพียรถนอมเลี้ยง แต่ว่าตกมาในปีนี้หัวใจคือเป็นต่างแท้น้อแม่เอ้ย ลูกก็ได้ เอ้า เป็นหยังจั่งว่าจั่งซั่นลูกหลานมานิตาเอ้ย คำว่าเป็นต่างนี่เป็นต่างแนวใดน้อ แม่ ตกมาปีนี้หัวใจมันเป็นนึกๆ นักๆ เป็นจั่งวาดมักผู้สาวนี่ล่ะแม่ โอ้ หัวใจมันเป็นงึกงึกงักงักว่าติ นั่นติ โอ้ มันเป็นทรงโลงเซ็งเลง มันเป็นทรงโลงเซ็งเลง มันเป็นสายยามบ่เข่งซั่นบ่ คือจั่งใด นั่นติ คือจั่งวาดอยากได้เมียนี่ล่ะเดี๋ยวเนี้ย เฮ้อ ว่าจั่งใดเกาะ คือจั่งวาดอยากได้เมียนี่ล่ะซั่นดอก อ้าว มาสั่งว่าจั่งซั่นแท้ลูกหลา อยู่นำกันแม่ อยู่นำแม่มาตั้งว่า 20 ปีแล้ว บ่เห็นเว้าว่ามักผู้สาวนั่นผู้สาวนี่จักเทื่อ บัดมาฮอดบ้านหนองแวงองค์ จั่งว่าจั่งใดอยากได้เมีย แม่นไปมักลูกสาวผู้ใดน้อบัดเนี่ย โอ้ย อันลูกสาวผู้ใดก็ขออุบไว้ซะก่อน ก่อนสิเอาลูกเอาเมียมันมีแนวยากแนวซาบ่แม่ คันบ่มีแนวยากข้อยสิพาไปขอซั่นเด้ โอ้ย เว้าพื้นยาก มันก็ยากอยู่นั่นล่ะลูกหลา อันแต่ว่าใจของแม่นี่ก็อยากได้ลูกใภ้มาเลี้ยงย่าอยู่ดอก แม่นี่เฒ่าแก่แล้วเนาะ บัดนี้ค่ำแลงค่ำงายจั่งซี้ แม่ก็ลำบาก ก็อยากได้ลูกใภ้อยู่ แต่ว่าการสิเอาลูกเอาเมียมันเป็นจั่งซี้เด้ลูกหลา แม่สิเว้าสู่ฟัง เป็นจั่งใดแม่ คำโบราณเพิ่นว่า ก่อนสิเอาเมียซ้อน แกงหอยให้มันเปื่อย แกงปลาให้เปื่อยก้าง อีกแกงซ้างให้เปื่อยงา อีกกับเอาดินทรายฟัน ลิ้วใส่กันเป็นเสี้ยกข่าว คันเจ้าเฮ็ดบ่ได้ โบราณห้ามบ่ให้เอาเด้ลูกหลา เจ้าสิเฮ็ดได้บ่ล่ะ โอ้ย อีแม่ แม่นผู้ใดสั่งหาเว้าว่าแกงหอยมันสิเปื่อย แกงปลาสิให้มันเปื่อยก้าง แกงซ้างให้เปื่อยงาจั่งใดได้ อีกเอาดินทรายฟัน ลิ้วใส่กันเป็นเสี้ยกข่าว ไผว่ามันสิเฮ็ดได้ สั่งหาเว้าบ่แม่นแนวแท้แม่ เจ้าก็อย่าสะมาตั๋วข้อยหลาย ข้อยบ่โง่ปานนั้นดอกแม่ อ้าว แม่บ่ได้ตั๋วเจ้าเด้ลูกหลาเอ้ย อันนี้เป็นคำเปรียบเทียบ คำพังเพยซั่นเด้ คันเฮ็ดตรงลูกก็เฮ็ดบ่ได้ คันเฮ็ดบ่ได้แม่สิเว้าสู่ฟังเด้อลูกหลาเด้อ โอ้ อันนี้บ่แม่นเฮ็ดให้เบิ่ง เว้าสู่ฟัง มันเป็นคำเปรียบเทียบซั่นติแม่ จั่งซั้น อ้าว คันซั้นก็ว่าให้มานิตาฟังเบิ่ง มันสิยากส่ำใด นี่ นะมัตถุ รัตนัตตยัสสาโน เน จอมธรรมผู้ลือโลก นบนอบธรรมเพิ่นกล่าวแล้ว อันนี้อื่นว่าพระธรรม อีกพระสงฆ์ผู้เลิศล้ำดอกนั้น นออริยะ ขอย่อมือคารวะ ต่อพระไตรสามแก้ว มื้อนี้มงคลแล้ว มหาชัยโชคแม่น มวลมิตรหมายมาดมุ่งได้มาเข้าดอกความงาน มื้อนี้มีโยมพ่อทุมแม่ทองศรีบุตรดัง พร้อมด้วยลูกและเต้า ญาติพี่น้อง สุผู้สุคน เพิ่น พิ่นได้เป็นเจ้าภาพทาน ได้สร้างก่อทำบุญ สละทุนทำทาน จั่งแม่นใจดอกขันกังอา มีศรัทธาหนักแน่น บ่ค่อนเคียนไหวหวั่น เป็นที่น่าอัศจรรย์ จั่งว่าพี่และน้อง ได้มาพร้อมเจ้าพำมวล จั่งว่าสัง ทั่วเดือน บุญโยมพ่อทุ่มแม่ทอง ทำมื้อนี้ ขอให้ดีดอกเลิศล้วน เป็นสวนทางกุศล เกิดเป็นผลมหาศาล ได้พอกพูนคุณคำ บุญเจ้าทำมื้อนี้ บารมีก็ให้เพ่ง ให้ได้แจ้ง พ่อบุญศรี แม่สูตร สอตอสวัย ศรีบุตรดา ผู้เพิ่นตายจากแล้ว ขอให้ได้ส่วนกุศล ถ้าหากยังบ่พ้นออกจากทุกข์ทรมาน ขอให้บุญบันดาล สู่สวรรค์ดอกเมืองเก่ง แน่พ่อแม่เอ้ย คันเจ้ามีสุขแล้ว ให้พินโยสุทธิยิ่ง สวรรค์โลกนั้นมีเกียง แน่ขอให้เนาอยู่ผู้ ดอกเหลืองล้วน แน่อยู่สวรรค์แล้วล่ะนะ เด้อพ่อ นั่นเรื่อง บัดนี้หันมาเข้าในนิทานตามหน้าที่ มานิตาเอ้ย ก่อนสิยกย่างย้าย จะต้องเบิ่งบัดทุกข้างนะ หาเทื่อตีนตำตอ สิเกิดแผลบวมเท้า ห้วยเพิ่นให้สนเขา เจ้าสิสนเขามา อีกกับสนเขามา อันนั้นมันบ่แม่น ด้ามบักจุก ด้ามบักจอบ เพิ่นให้เอาไม้แก่น เจ้าสิเอาไม้อ้อ กะผิดเยี่ยงดอกยางลางแน่ ก่อนสิเอิ้นว่าบัง เนื่องจากว่าทางในโกน เกิดเป็นคนต้องศึกษา อ่านตำราเรียนรู้ เรียนนำครูจั่งตรงเป้า เชื่อคำเขามันแสนยาก กินแม่นปากอยากแม่นท้อง อันแนวน้องกะส่วนของนะ เย็นแม่นลมหอมแม่นอม เด็กกินปมกลายเป็นช้าง ทางบ่เคยเที่ยวเดิน จงระวังภัยต้อง ง ของผัวเมียเจ้าบ่ทันได้ฮู้ จงฟังดูคำเว้าแม่ หลักการแปลมีหยังแน่ ออกสำเนียงบ่ถูกต้อง ไผสิย่องว่าเจ๋งเป่ง แน่ การแกงปลาให้เปื่อยนั้น คือเพิ่นบอกให้เจ้าเลี้ยง พ่อกับแม่จนวายปาน ซอยการงานให้เบามือ เมื่อเพิ่นยังบ่ทันมวยนะ มีเมียงามสวยโก เจ้าอย่าซังสองเฒ่า ทั้งฝ่ายเมียกับพ่อแม่ นั่นละเพิ่นสอนแปลง การแกงปลาให้เปื่อยก้าง อีกแกงซ้างให้เปื่อยงาง อีกอันหนึ่ง การเอาดินทรายฟัน ลิ้วใส่กันเป็นเสื้อขาว เจ้านั้นความสิเป็นบ่าว ยังบ่ทันได้ฮู้ให้จำเข้าใส่สมอง แน่ คือให้ฮักพี่น้อง ทั้งสองฝ่ายกลมเกลียว เสี่ยวสหายเกื้อฮัก ผูกพันเป็นเกี่ยวฟัน หาเทื่อเมียไม้ถิ่ม ผู้เป็นผัวอย่าไม้ซอย ให้สอนเมียและลูกน้อย ให้เขาฮู้ดอกความทั้ง ใจบ่แข็ง บ่ได้ขึ้นขี่ซ้าง โตมันออกดอกงาเอ้ย เป็นเขยคนให้ทำดี อย่าเหยียดหยามดอกสองเฒ่า แน่ คำว่าพ่อแม่เมีย ก็คือพ่อแม่เจ้าให้ยำเกรงย้านย้อน คำที่เพิ่นให้พร อีกกับคำด่าปล่อยดอกผลได้ต่างกัน เจ้านี่เพียงสิริเริ่มอยากมีคู่เฟียเฟง นะ ยังบ่แทงให้ถึงจุด บ่อนประเพณีอ้าง คำว่านางหรือสาวจ้อย ดีเสียมีมากอยู่ คำว่าแฟนและสู ผลเอิง แน่ กะต่างกันแล้วล่ะนะ แน่ ข้า นั้นแล้ว เป็นจังใดล่ะมานิตา พ่อสิจำจื่อได้บ่ลูกหลา โอ้ กะพ่อสิจำได้อยู่ดอกแม่เอ้ย อันสิเอาลูกเอาเมียเนี่ยมันยากปานนั้นติแม่ เอา มันก็ยากอยู่นั่นล่ะลูกหลาเอ้ย เพราะฉะนั้นแม่เว้าเหตุเว้าผลให้ฟังแล้วจังซี่ แต่ว่าการเอานี่แม่บ่ห้าม แต่ว่าให้แม่มักนำเด้ลูกหลา บ่แม่นมักแต่เจ้าของผู้เดียวเด้ แม่ต้องมักนำ แม่จั่งค่อยสิเอา อ้าว คันซั้นก็ฟัง มานิตาสิเว้าให้ฟังว่ามักผู้ใด เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรมนา ก่อนสิน้อมคำสอนมาว่ากัน ให้มันแจ้ง โอ้ยโยมเอ้ย มาแสดงเป็นเทศน์แหล่ ทำนองเสียงประยุกต์ใหม่ คันบ่แกล้งให้ตื่มไฟ คันบ่ใส่ให้ตื่มแก้ว โยมฟังแล้ว โอ้ย จิจำนา แม่เอ้ย แม่ มามื้อ งล้ำทำลายค่าคำสอน นำบทกลอนบ่อนมันจัง เพื่อผู้ฟังได้เห็นฮู้นะ โอ้ยโยมเอ๋ย บ่แม่นหลับตาสู้ ศิษย์มีครูบ่ลืมบาท บ่ประมาทล่วงล้ำ คำสอนท่านศาสดาเอ๋ย โอ้ยโยมเอ๋ย เอาให้ใจสว่างจ้า มีคุณค่าแก่สังคมนะ ให้คุณโยมได้หวนคิด คันส่องทางพระธรรมทานนะ บ่แม่นศูนย์บ่มีหวาน จัดสรรมาแต่หม่องกันละ ท่านอาจารย์ผู้ประพันธ์ละ ได้คัดสรรเลือกเฟ้นเด่นดีแล้วจั่งแต่งมา ในตอนนี้ฟังเบิ่งตอนลูกชายหล่า มานิตาคือหน้าที่ รับรองว่าต้องดี บ่ด่าไผต่อก้อย ฟังข้อยคันเบิ่งดู ตอนนั้นมานิตาลวง คำมารดาเปิ้นตังสั่ง นั่งคิดดูแล้วกะแล้วกันทั้งสัมปทามมองนะ อ่อนนะสอนดี มาเกือมานะ อ่อนสอนดีมาเกือมา สังยาวเกินมาเกือคืนลับ อ่อนสอนดีมาเกือคืนลับ หน่วยกะหน่วยป้อม ป้อมอีกน้ำซ้ำกะพองแหลมหน่อแม่นม เสียงอายแอมกับเสียงงอง ข้อเดียวกันสั่งมาต่าง ถนนเอ้ยกับหนทาง อันหนึ่งแคบอันหนึ่งกว้าง มันแสนยุ่งบาดยางทาง โอ้ย โอ้ย แม่บอกว่าคันแกงปลากายมันเปื่อยกลาง แกงสร้างไก่เปื่อยงางเอ้ย เป็นเกยคนเอาเมียแฝง บ่แม่นแนวเสี่ยวเล่นนะ เอาบ่เป็นเข็นน้ำต้อง เมียจ้องอ่องสิพาบุญลาบ ซ้ำขมิ้นกับปุนลาบ คันเอาเมียบ่ถูกต้อง จักสิฟ้องแก่ไผดอกแม่เอ้ย สักแต่ว่าอยากได้ป้องย่านแม่บ่เห็นดี แสนเต็มที่ มานิตา ข้ามาใจหาไทยข้าม คันสิถามมารดาหรือกะทรงคือแม่สีดา หญิงเฮามัก ชื่อว่ากันนิกา ผิวนางเก่าดังฝ้าย หน้าลายพร้อมพองอวบอัน โอ้ย คิดฮอดน้องเจ้านั้น จั่งแม่นมันกะใจหลาย อายมารดาเจ้าของเอง เอ้ย เมื่อสิแปลงคำตานนะ ย่านแม่สูนบ่กินหวานละ สิมีอันคือมาต่างกันนิกาเอ้ยน้อง จั่งแม่นพี่มักเจ้า สิวอนเว้าให้แม่ขอ โอ้ย ถ้าหากแม่พี่บ่พร้อม พี่สิลื่นคำสอน พี่สินอนคือคนเจ็บ คันป่วยในกิ่งงอนละ โอ้ ว่ามอนเอ้ยมอน เพิ่นมีไว้แต่เกียมอน โอ้ ว่ามอนเอ้ยมอน เพิ่นมีไว้ถนนเกียรติ ฟังแม่เทศน์กับพระเทศน์ มันไกลกันไปคนละฟากฟ้า มันนาเว้าสิบอกฟัง อ้าว แม่บอกว่าก่อนสิเอิ้นว่าบัง เนื่องจากว่าทางในกวน อดบ่ล้นทนบ่ไหว เพราะว่าใจคนบัง ขอบ่ควรทะลุป้อง สิลองคนให้เป็นทอมนะ แม่เอ้ยแม่ แม่เอ้ยแม่ ให้ลูกเอาสาธรนอม กันนี้กาคุ้มบ้านใต้แม่นผิดเกี่ยงกะสร้างมัน โอ้ย เพราะว่าเดี๋ยวนี้นั่นลูกมันมักจนสุดใจ ไฟของกามมันลามลุกกันลวกลนบ่ทนได้ นางเป็นไหมหรือเป็นฝ้าย ลูกพ่อใจสิสวมใส่นะ ถึงสิเป็นป้าอีปัวกะคุณล้นบัดเมียนเอา ตกถึงคราวเดือนสามคอย ลมบ่อยๆ พลอยสิได้ตุ้มมา คันแม่ว่าบ่เหมาะสม ลูกสิก้มใส่ ลูกสิก้มใส่ดอกนา ขอเพียงเว้าว่าให้เอา แม่เอ้ยแม่ ลูกบ่กินฮอดข้าว คันพลัดพรากกันนี้กาม ฮอดสิเซาทำนาอีกให้สวนเบาจอย แม่จงเห็นหัวอกคอย เฝ้าเอื้อใจลูกเสีย บ่ให้เบือนลูกเสียเบือน บ่ให้ดินลูกสิดินแสนสิงาม กะบ่ฟัง กะบ่ฟัง เอ้ยหนู โอ้ยเด้อหนู จั่งซั้นล่ะแม่เอ้ย อันผู้สาวผู้ลูกฮักลูกมักนั่น ชื่อว่ากันนิกา ลูกเฒ่าแม่มาคุ้มบ้านใต้ เจ้าได้ยินแล้วไป เจ้ามักนำข่อยบ่ เฮ้ ว่าจั่งใดก็ว่างหั่น เว้าใหม่เบิ่ง แม่ฟังบ่คักปานใด เจ้าก็ได้เนาะ ก็ยังว่าลูกมักสาวกันนิกา ลูกเฒ่าแม่มาคุ้มบ้านใต้ เจ้ามักนำบ่ ซั่นดอก โอ้ย เนาะลูกเอ้ยลูก มานิตะ กลับคืนมาจากเฮ็ดเวียกเฮ็ดงานแล้ว กินข้าวแลงแล้ว แม่บอกว่าให้พักผ่อน ไอ้เซามีแฮง บัดนี้กินข้าวแลงแล้ว บัดสิแล่นไปหาเล่นสาวซั่นติฮะเนี่ย หืม เอ้า อันมื้อนี้โอกาสดี มันใกล้เดือนสี่แล้วเด้แม่ บัดนี้ก็เลยว่าอยากได้มักสาวกันนิกา ให้ลูกไปเล่นสาวกันนิกาซะมื้อนี้ซั่นดอก อันสาวผู้ดีกว่านั้นเหล่า เป็นหยังจั่งบ่ไปมัก จั่งไปมักนางกันนิกา หญิงคนนี้น่ะ นางคนนี้มันบ่ถืกสโลก มันบ่ถืกโบราณลูกหล่าเอ้ย เอ้า จั่งใดจั่งว่าเขาบ่ถืกสโลก บ่ถืกโบราณจั่งซั้นแม่ อ้าว เจ้าบ่เบิ่งติ เจ้าบ่เบิ่งติ อันจิกกินหน้า ผมแดงทั้งหน้าผาก หญิงแบบนี้ หญิงม้างแม่ผัว แม่บ่อยากได้นำดอก แม่บอกว่าคันสิไปเล่นสาว ผู้แม่เห็นดีนำ แม่สิบอกเด้อลูกเด้อ สาวคนนั้น ชื่อว่าสาวเรียบร้อย ลูกแม่จ้อยคุ้มลงสี สาววันดีแห่งผู้งามสวยโก้ เป็นหยังจั่งบ่ไปเล่น ไปเล่นหยังอีนางกันนิกา ก็ยังว่าแม่บ่มัก เจ้าก็ได้เนาะแม่ คันเว้าแล้วว่ากินจิกหน้า ผมแดงทั้งหน้าผาก หญิงแบบนี้หญิงม้างแม่ผัว ปานนั้นเอ้ย เฒ่าโบราณ อันสมัยซุมื้อนี่มันบ่แดง เขาก็เอาแนวมาย้อมตั๊ว เจ้าเบิ่งคักๆ เด้อ จากการเขียว การแดง การเหลือง พุ้นตั๊วผมเขานั่นน่ะ เว้าแล้วอยากให้ไปเล่นกับสาวอันเรียบร้อยสุข ลูกแม่จ้อยคุ้มลงสี ปานนั้น โอ้ย เขาบ่เหลียวเบิ่งลูกชายเจ้าดอก อันเจ้าอย่าสะเว้าเถาะ คันเจ้าบ่มัก เจ้าบ่มักนั่น เจ้าบ่มักก็ยังว่าข้อยมัก เจ้าได้ยินบ่เดี๋ยวนี้ เจ้ามักก็ซ่าง แต่ว่าแม่บ่มัก ห่วย แม่บอกแล้ว คันสิไปเล่นสาวคุยสาวเนี่ย คิดให้ถี่ คันบ่ดีแม่บ่พร้อม อย่าไปเล่นให้ป่วยการ คันไปเล่นสาวเรียบร้อยน่ะ แม่ให้ไป แต่ว่านางกรรณิกานี่แม่บ่พอใจ แม่นเจ้ามักแม่ก็สิบ่ไปขอให้เป็นเด็ดขาด เอ้า โบราณเพิ่นก็ยังว่า ปลูกเฮือนให้ตามใจผู้อยู่ แขนอู่ให้ตามใจผู้นอนซั่นตั่ว ขอมาแล้วบ่ให้ไปนอนนำเจ้าเด้ล่ะ ให้นอนนำข่อยพี้เด้เดี๋ยวนี้แม่ อันเว้าอยู่จั่งเว้านี่ แม่ห้ามสิบ่ฟังติ บ่ ว่าจั่งใดก็บ่ฟัง บ่ สิไปเล่นสาวก็ยังว่า เอาเสือกผูกไว้ก็บ่ฟังว่าแหม มันหึดพอยังไดเด้อ เดี๋ยวนี้ยังว่าสิไปเล่นสาว อ้าว คันแม่ห้ามบ่อย่าว่าบ่ฟังเด้อ แม่สิบอกเจ้า บอก แล่นไปคุยเบิ่ง แล้วก็ไปฮอดบ้านนางกรรณิกา แล้วก็ไปนั่งเบิ่งหน้ามันคักๆ แล้วก็กลับมานอนซักงักๆ อยู่เฮือนพี้เด้อ โอ้ย เจ้าก็จั่งแม่นเป็นไห้เนาะ โอ้ย จั่งใดเนาะ แม่มักลูกก็บ่มักอีแม่ เอา ว่าแล้วสิไปเล่นสาวกรรณิกาก่อนมื้อนี้ เมื่อนายมณิตะพูดกับมารดาแล้วก็ลงจากบ้านของตน มุ่งหน้าไปสู่บ้านของหญิงสาวกรรณิกา ครั้นมาถึงบ้านของเธอแล้วก็นั่งอยู่ ณ ที่ควรส่วนข้างหนึ่ง ก็มี ณ กาละครั้งนั้น ธรรมิกถา ณ วโรกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งสมมุติมัญญาฉันทานุมัติจากพระคุณเจ้าสมมาตรโน้น ท่านเองก็ได้มาโยกโยนดลตำแหน่งอาตมาภาพ รับแต่งหน้าที่ของหญิงสาวกรรณิกา แต่หน้าที่นั้นก็ได้เวียนวัดผัดมาถึงตัวอาตมาภาพแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้จับสำเนาเข้าเนื้อความตามบทพระประโยคของตนสืบต่อไป จับใจความว่า สากรรณิกาฝ่ายว่ากรรณิกาผู้สาสี เมื่อเห็นพี่มานิตามาสู่บ้านบ่อยครั้งก็คิดว่าคงสมหวังในความรัก อยากรู้จักซึ่งความในจึงพูดไปตามความจริงว่า โอ้ย เป็นจั่งใดน้อพี่มานิตาเอ้ย ยังค่อยสุขีหมั่นฝันยิวคือเก่าบ่น้อ หรือคาห่วงตั้งแต่แฟน หรือคาห่วงตั้งแต่ชู้ หลับได้ก็บ่ลงจั่งเพิ่นว่าติพี่มานิตา บ้า ผู้สาวบ้านหนองแวงโองคือเว้าม่วนแท้แม่บัว อย่าสะเว้าไปตัวหลายกรรณิกาเอ้ย พี่เสียวสู้เอาแฟนมาแต่ไส ชู้กะแม่นเจ้า แฟนกะแม่นเจ้า คิดถึงน้องพี่จั่งมาตั๊ว มีเจ้าผู้เดียวนั่นล่ะ แม่นบ่น้อพี่มานิตาเอ้ย บ่แม่นจะมาตั๋วให้น้องล้มตกสนมบางอย่างเป็นแม่ฮ้างหลายเทื่อซื่อๆ บ่ พุ้นกะชู้ พี้กะชู้ บัดใจแท้สิบ่เอาน้องหวาน บ่แม่นมาหวานปากหม้อ พอล่อให้หมดตายซื่อๆ ติพี่มานิตา กรรณิกาเอ้ย บ่ดื่มพี่บ่เมา คันบ่เอาพี่บ่ว่า บ่แม่นท่าพี่บ่ไล่ควายลงเสียอย่างเดียว ตั้งแต่แม่พี่บ่มัก โอ้ บ่แม่นข่อยเว้าผิดแล้วติแม่ยุ่นบัดนี้ แม่บ่มักแล่นมาตายยังบ่นอนอยู่บ้านพุ้นเนาะแม่ใหญ่เนาะ นี่ บัดนี้นำ อ้าว แล้วบัดนี้ลงตลาดก็ฟังเรียนนำ ยิ้มลงให้มันแตก เอาให้แหลกบันทั้งแปลง แปลงเว้าเทศนานำ แม่ยุ่นเอ้ย ฉันมาเทศน์มื้อนี้ รับหน้าที่โตกงยายเอ้ย ตกลงคมเกินประมาณ บ่เติมเติมตานอ้อยนำ ตอนนี้กรรณิกาต้อย รู้จักย้อย ผ่าตาแยง รู้จักดำ รู้จักแดง รู้จักขาวมุยแหล่ กะเลยแก่กล่าวตะแลงนำ น้อโยมแม่เมื่อนางฮู้แจบแจ้ง กะเลยแต่งดอกกลอนสาง เว้าทัดทานมานิตาว่าให้เซากันไว้นำ ซึ่งว่าผู้กะบ่ใส สิว่าให้กะใบเหลี่ยม สิเย็นเลยบาดต้นหอม ลมอยู่เวืองเวือง กะคุงฮ้อนดอกกว่าเคียง แนวผัวเมียบอกว่าให้พี่นิ่ง พัดแห้งเล่าดอกจำฝืน น้องที่เกินลงเลือ ตั้งหมื่นคือแสนกาหางน้ำพี่ เพียงนั้น ยามเวลาคุยกัน เฮาสิหันดอกทางข้าง ศึกษากันสิคือบ่ เจ้ากะลูกมีแม่ ข้อยกะลูกมีพ่อ โอ้ย อันแนวแม่เจ้าห้ามกะคงได้ตั้งแต่ฝัน สองฝ่ายเฮาดอกว่านั้น สิได้ใหญ่เป็นคน ใหญ่เป็นตนเป็นโต อายุหลายดูฟ้าห่าง การนี้กานั่งลาใส่คุณพ่อและแม่ ซื่อว่าการเอาแค่ มีแต่กว้างแล้วกะกว้าง มีแต่กว้างแล้วกะกว้าง สิฮ้องได้กะบ่มี น้ำแนวแม่พี่บ่มักนำน้อง เก่าบ่มีได้ อย่าเสียไก่ดอกเสียหมู จงคิดดูให้มันคัก มักผู้ใด เก่าแม่ ว่าพี่ ยามเวลาคุยกัน เฮาสิหันดอกทางข้าง ศึกษากันสิคือบ่ เจ้ากะลูกมีพ่อ ข้อยกะลูกมีแม่ อันแนวแม่เจ้าห้ามกะคงได้ตั้งแต่ฝัน น้ำสองฝ่ายเฮาดอกว่านั้น สิได้ใหญ่เป็นคนใหญ่เป็นตนเป็นโต อายุหลายดูฟ้าห่าง การนี้กานั่งลาใส่คุณพ่อและแม่ ซื่อว่าการเอาแค่ มีแต่กว้างแล้วกะกว้าง สิหอมได้กะบ่มี น้ำ คันแม่พี่บ่มักนำน้อง เก่าบ่มีได้ อย่าเสียไก่ดอกเสียหมู จงคิดดูให้มันคัก มักผู้ใดเก่าแม่ แม่อ้ายเป็นคนเลี้ยง เปียงปูปลาทั้งผ้าพร ให้ฟังคำดอกเพื่อนก่อน โอ้ย อย่าลืมความดอกเพื่อนเว้า ของที่ห้างให้เพื่อนยาน บ่มีทางว่าที่มัน แนวตรงใจดอกแฮมปี เอาขี้ที่ดอกยาคูขาด ที่ยังบ่เหนียวย้อน ฮ้อนแม่นไฟเย็นแม่นน้ำ แหลมแม่นน้ำ หำแม่นแคบ แหกะฮู้ดอกว่าแห ถ้าหากขาดลูกตัวเลยที่เอื้อนดอกว่าดัง พี่ โอ้ย นาง คันแม่เจ้าเป็นจังกลางกะตำทางที่ทนอด อย่าตะจำใจสดซื้อว่าแกงความฮ้อน ขึ้นไปสาขึ้นไปบ้าน นอนเอามือใกล้หน้าผาก น้องนี่อยากอยู่บ่แพ้ หากเกินน้ำลองบ่ลุง บงกะฮู้ดอกว่าบง แนวที่บงนั่นคือน้ำ เจ้าสิงามคนเดียว แม่บ่งามนำเจ้านี่ ข้อยบ่เอา ข้อยบ่ตัวจูง คิดดูให้มันมาก อันแนวปากเว้าได้ดอกใจนั่นดอกอยู่ใน โอ้ย เพิ่นว่าเก่าอยากได้ 10 อยากได้ ได้จะต้องอยากดีนำ เจ้าบ่อำเอียงความดอกว่ามารดาเจ้า ตัวลูกเอ๋ย ตัวลูกเจ้าผู้ผัวมักเมา เซากันสาอย่ากันไป เอาบ่ได้ดอกคุณพี่ พ่อแม่น้องเพิ่นเห็นดี พ่อแม่อ้ายนั้นบ่พร้อม แม่นอือได้ การทองอือแล้วล่ะนะ เวียนางเอ๋ พี่มานิตาเอ้ย สิว่าโพธิ์กะบ่ใส สิว่าไฮกะใบเหลี่ยม สิเย็นลี้บัดต้นหอม แม่นสิลมอยู่เบิ่นๆ กะคงฮ้อนทั่วคิง ดีแล้วล่ะพี่เอ้ย ที่พี่ไว้ฟังว่าพ่อแม่เพิ่นบ่มักบ่ฮักนำ คันเพิ่นเว้าเพิ่นว่าจั่งซั้นกะกลับไปบ้านไปเฮือนซะน้องหวาน คือสิบ่เป็นตาดอกพี่มานิตา คันมันเป็นจั่งซี้ มันสิได้บ่เมียเนี่ย แม่เฟียจะว่า เอา สิลองตั๋วเบิ่งซะก่อน มานิตาผู้กังเอา สินังเจ้ากายสาวเด่น ขาวเลยกลายเป็นดำ อังกะใจอาดาล นายลายดี นายหลายเด้อว่าสันตาฤดูก่อย มีแต่ลมบอยโอย ฝนบอยย้อย ปล่อยให้สุมมา ชีวิตเอ๋ย คนหนุ่ม ถืกความรักเขาบีบคั้น นอนสิฝันปัดเล่าไม้ บ่าพ่ออยากกลับไปหายดาเฒ่าแม่จักสิบคืน ลูกใส่พื้นแทบตายโหง แม่ปัดดึงขาไว้ สิ่งที่ฮ้อนนั้นแม่นไฟ สิ่งที่เย็นนั้นแม่นน้ำ จากแม่นยามใดเด้ ฝนสิย้อยลงหลัง ไผสิซอยตีหลัง เดี๋ยวนี้มีตั้งแต่แขนขนักแน่นตึมทวี โอ้ย โอ้ย แล้วยังจำบ่งกีบกี่ว่าสิสดแจ้งปาก เลยมาเจอแกงโอ้ย บ่ต่อยจอมจอกโจรนะ มีแต่สนละบนยุ่งไม่แสนบุงกำบ่ทอบ สังมายากแต่ดีนัว แม่ยุนเอ๋ย สังมายากดีนอ อยากได้เมียเสียแม่เลี้ยง คันทางใดยาสะฟันนะ เอายังคิดไปปัดแนงอัน จักสิว่าจังใดดี ปากกะปีจันไร ปากกะปีจันไร โพดปากไว้บ่อำไว้ สิตามใจเจ้าของแล้ว ฟังมันดาบ่เข้าท่า แม่สิว่าเป็นหมา คนสิเอิ้นว่าขี้กะยอมแล้วให้เพิ่นเห็น โอ้ย โยมเอ๋ย แม่นสิพ่องกะสิเต้นสะยามใส่จนมืดแฮง แฮงบ่พอสิตกตุมกะส่วนยอมเปื้อเปียนนะ บ่โสเรียนบ่จักรู้ บ่โสดูบ่จักสอน ว่าแล้วออดดอยเว้ากันเอาน้องเป็นคู่น้องนะ ว่าโอ้น้อยเจ้าผู้ผัวดอกซ้อนนะ แม่แก้วตองกันนิกา มันได้ใจเพิ่นพอใจเพียกตัวปานนางลีลา แม่บ่เปลี่ยนคือพี่เว้าเพิ่นให้เอาอยู่ดอกกุหลาบ ทั้งตาตัวแม่กุหลาบ เพียลองใจน้องแก้วกันตนอ้ายบ่ปล่อยวาง กันนิกาเอ๋ย แม่นอยากได้แม่สร้างจนตลอดกล้วยงัว ตัวพี่ชายเสียมากันแต่งนางจนได้ มีแนวใดสิไกลเสี่ยงเปียงยันนายบ่ว่า เอาลูกไปเลี้ยงยา ผิดตำรากะสร้างแล้วเสี่ยวแก้วอย่างแน่นอน โอ้ยนางเอ๋ย แม่นว่าแค่สิบ่อนพี่สิว่าเป็นป่า ฟ้าสิลงฝนสิตกกะสร้างทางสิเดินยอง พี่สิมาน้องน้ำน้องหัวให้ผมเนา คันบ่ได้นุ่งเยา ฝนสิตกฟ้าสิฮ้องอีกเข้ากันบ่สะออน โอ้ย ต้อยฟากแดดร้อนทะเลใหญ่ตันมาคา บ่ได้สาวกันนิกา แม่นสิตายกะทนกัน ขันอาสาจนหมดเสียงสิเสียเมืองอ้ายบ่หวั่นลำ เอาจักหมื่นจักพัน เงินบ่มีพี่สิกู้ไปยืมบ้านดอกเพิ่นมา โอ้ย ไผสิว่าพี่บ้ากะตามสร้างคำคุณ โอดโลดตัวนะแม่เด้อคำ อย่าสะทำให้ใจกลัวนะ ซุมของชายเพิ่นปากันเห็นพ้อมา พี่จึงได้ยินโยมมาน้องตั้งหลายเล่า แม่ของพี่บ่ให้เอา โอ้ อันแม่ของพี่เพิ่นให้เอา พี่เว้าหยอกเล่นให้ว่าส่วนดี สาบันไสได้ทุกที่ พี่บ่หลอกลวงตัว แม่นผู้ใดมายั่ว อย่าสะหลงคำตาน อีกบ่ดนบ่นานล่ะ พี่เสียวพวกผู้เฒ่ามาขอนางจนฮอดเทียบ ว่าแต่น้องบ่ตัวเพีย พี่ยินดีรับเลี้ยง บ่หวังน้องให้แก่ไผ ถ้าหากตูนพี่ได้สิตุ้มตอมไม่เปลี่ยนธรรมนะ เจ้าผู้สายตาดำ พี่คิดนำแต่ทางเจ้า แม้แต่ยามพี่กินข้าว ก็เห็นเงาในถ้วยปูนลำ อดสงสารและรู้ตัวลับ ตัวลับพี่ชายผู้อยากได้ ในเดือนหนองแม่อนุ แม่อนุ โอ้ย โอ้ โอ้ โอ้ย เว้าลองใจเบิ่งซื่อๆดอก อันแม่พี่น่ะเพิ่นว่ามักหลายหลายพะนะ ลูกไพร่เหมิดบ้านหนองแวงองค์นี่ก็มักกันนิกาผู้เดียวนั่นละพะนะว่า ไปเล่นซา คันเขามักนำแล้วมาบอกแม่ แม่สิไปขอให้พะนะ แม่ว่านั่นกันนิกา เออ ก็ว่าจังซั่นแหน่ ว่าอันพ่อแม่เพิ่นบ่มักบ่ฮักนำติซั่นดอก เอาล่ะพี่มานิตาเอ้ย คันแม่นแม่อ้ายพร้อมมาโลดตามใจ มาเมื่อใดก็มาเลย ว่าแต่ทางมารดาพร้อม น้องบ่ขาดบ่ของหยังจักอย่างดอก อยากไปเลี้ยงย่าอยู่ตั้งแต่โดนแต่พี่มานิตา โอ้ ส่งเป็นสิตาสิได้อยู่ดอกแม่ตุ้มเมียบัดนี้คันบอก กันนิกาเอ้ย คันกันนิกาตกลงปลงใจว่าสิรับพี่ได้ บัดนี้พี่ก็สิกลับคืนไปบ้านไปบอกแม่ หาผู้เฒ่าผู้แก่มาสู่ขอเด้อกันนิกาเด้อ เออ ไปซะพี่มานิตาเอ้ย นี่ บัดนี้ นางกันนิกาต่อยผมเป็นปอย อ้อยคอแขน ด้วยเล้าอกดอกอังแขน รัดแน่นระวังใจ แนวแม่ย่ากับลูกไฟไผ่ ซ้ำฝากไข่ไว้กับแล้ว พอปันหมากับแมว เพิ่นว่ามาแต่ข้าวจีน คันยาดีลูกไผ่หายกะผิดหลาย เพิ่นบอกสั่งงาม ลูกไผ่ดีแต่ยาสั่ง กะมีหลายอยู่บ่น้อย ตานอ้อยดอกเต็มโขง แม่อิงเอ้ย บ่ว่ากันเนาะ ข้าวต้มบ่ใช่ว่ามีแต่ต้อง ต้องพร้อมกันตามจำนวน เติมข้าวสารดอกแก้มกล้วย นั่นชื่อว่ากล้วย บ่เทียมข้าวเทียมไถหรือเทียมขาด นักปราชญ์เพิ่นบอกไว้ดอกเที่ยว ดินอยู่บ่ไหว คิดเห็นดี คิดเห็นดี คิดเห็นคำเว้าอ้าย ผัดคือลงในหัวอก จักสวรรค์หรือนรกดอกอ่านดูบ่จักรู้ นั้นคิดดูปัจจัยน้อย คิดไปมาปัจจัยแคบ คิดลึกแล้วผัดแฮง อันบัดยามเลี้ยงดอกแม่ผัว นั้นย้านหลายเด้อ พวงย้านมีแต่เรื่องมัว หาถืกยาหัวใจยัก ย้านมันขัดหัวใจยิก บัดยากวนยวนยั่ว นั้นเอาละวิ เอาละเว้ย เตรียมแผนแก้ ย้านมันหยังประสายา สิยอมให้ดอกเพิ่นได้ แต่ฝ่ายเดียวบ่ได้ คันมาฮ้อนบ่พรเย็น คันยาเน้นกะสิเน้น คันยาเด่นกะเอากัน ยาได้คำเอาสอง ยาได้สองเอาสาม ดอกสาธุ บ่ยาน ยาเป็นงูทำทาน เฮาเป็นงูดอกเหลี่ยมอ่อน ยาเป็นงูจงอาง เฮาเป็นหอกดอกไม้ไผ่ ไผที่เก่งดอกกว่าไผ อนาคตหังสิฮู้ อดสาสู้ดอกเบิ่งไป น้อโยมแม่ เดี๋ยวนี้พวงดอกมอไก่ ศึกใหญ่อวดว่าทา ไผสิกำชัยชนะ ถ้าเบิ่งไปสิเห็น เกียงน้ำ ผัวสิฟังคำเมีย ความสิเสียดอกแม่เลี้ยง เพื่อให้สำเนียงให้ฮู้แยง ระหว่างเมีย สิได้ขึ้นป้าย ไผสิได้ขึ้นป้าย เอาเหรียญหลายขึ้นใส่คน จานทองเพชรบันเจียงขอพวงที่จอชนวนจุด เอาให้สุดนิทานธรรมดอกด่างดำที่เจอพอ แม่เอ๋ย แม่ โอ้ยน้อแม่ เพิ่นว่าฮักเมียน้อ อุปมาปอยเกี่ยวพันแขนดอกมัดศอก บ่ได้ออกนอกลู่อดสาสู่ดอกเบิ่งไป เอวังหยุดดอกพักไว้สะใภ้กันอนาคต อดจักข้าวเตียนจัง ถ้าสิทั้งไผเนี่ย โปรดลืมสอนเอาไว้ฟัง ฟังไปสิฮู้เรื่อง เพิ่นว่าฮักดอกแม่เลี้ยงบ่ถึงเสียว แม่นเพียงเมียแล้วล่ะนา เดียว พ่อก็อยู่ แม่ก็อยู่ โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ลูกชายไปคุยสาวผู้ลูกฮักผู้ลูกมัก แต่ว่าแม่หังบ่มักนำ บัดนี้ผู้แม่มักแม่ฮัก ลูกชายบัดบ่ฮักนำ ไปคุยสาวกลับคืนมาประมาณ 5 ทุ่ม 6 ทุ่ม แล่นเข้าบ่อนนอนมิดซีดี แม่อ้าปากว่าสิถามแนวใดก็บ่ได้ถามเนาะลูกเอ้ยลูก จักว่าเป็นจั่งใดบ้า คันมันเป็นจั่งซี้ คือสิบ่ฮู้เรื่องกันซะดอก ตื่นตามาเช้าแล้ว จั่งสิถามลูกเบิ่ง ลุกขึ้นนึ่งข้าวเป่าไฟแล้ว บัดนี้แจ้งตามาเช้าแล้วจั่งซี้ ก็สิถามลูกชายเบิ่งก่อนดอก มานี่ตาเอ้ย มานี่ตา อ้าว มันสวยพ่อลูกพ่อตื่น แล้วตอนลูกหลา เป็นจั่งใด ไปหาคุยแส่คุยสาวกลับคืนมา เป็นหยังจั่งหน้าเหงาหน้าหงอย แต่ผู้สาวเขาบ่ให้คำตอบว่ามักซั่นติ แม่เอ้ย สิ่งที่หงอยที่เหงาอยู่นี่ มันตรงกันข้ามกับแม่เว้าเด้ อันลูกไปเล่นนำสาวกรรณิกาเนาะ นางก็ให้ย้ำยางย้ำยางพี่มานี่ตาเอ้ย ได้ยินแม่ย่าว่ามักทั้งสาวเรียบร้อยว่าซั่น กรรณิกานี่สิมีบุญวาสนาร่วมพี่บ่น้อว่าซั่น คันบ่ได้กับอ้ายสิไปผูกคอตาย ปานนั้นนางว่าก็เลยไห้ซั่นดอก เดี๋ยวนี้ก็เลยเหงาซั่นดอก เดี๋ยวก่อนให้แม่ถามเจ้าซะก่อน ผู้ใดก็ไห้ย้ำยางย้ำยาง สาวกรรณิกาไห้ แม่นนางกรรณิกาไห้ หรือว่าแม่นเจ้าไห้ย้ำยางย้ำยางนั่น คันเว้าตกโพงก็สิไห้นำกันนั่นล่ะ ไปขอซะแม่ ไปขอสาวกรรณิกาให้ลูกซะ แม่คือบอกลูกแล้ว แม่คือบอกลูกแล้ว ก็ยังว่าแม่บ่มัก แม่บ่ฮัก แม่บ่ไปขอ แม่สินั่งยันนอนยันอยู่เนี่ย ว่าแม่บ่ไปขอ แม่บ่มักลูกไพร่ ก็ยังว่าห้วย เฒ่าอันนี้แม่นมากระดอกกระเดียดแต่ว่า มันบ่ไปขออีหลีนี่ติ อีหลีนี่ล่ะ ว่าจั่งใดแม่ก็บ่ไปขอให้ เอา คันเจ้าบ่ไปขอให้ เจ้าก็ฟังข้อย บัดนี้ข้อยสิเว้าให้ฟัง เอา แม่นั่งฟังอยู่นี่เด้ นับตั้งแต่มื้อนี้เป็นต้นไป บ่แม่นมื้อนี้ วินาทีนี่ล่ะ ข้อยสิบ่เฮ็ดให้เจ้าอยู่เจ้ากิน ข้อยสิบ่ไปไฮ่ไปนา ข้อยสิบ่เฮ็ดเวียกเฮ็ดงาน บ่เฮ็ดหยังจักอย่าง บ่เฮ็ดแล้วก็บ่แล้ว ข้อยสิไข้เด้แม่ แม่บ่ไปขอสาวให้สิไข้ เอาก็จั่งซั่นแหล้ว โอ้ย ฟังเอาแน่คุณแม่หนอ แม่อิงแม่ยุ่นเอ้ย มักผู้สาวแม่บ่ไปขอสิไข้พะนะ โอ้ย เนาะลูกเอ้ย ไข้จั่งใด ไข้บ่เจ็บบ่ป่วย ไข้บ่มีโรคมีภัย เพิ่นเอิ้นว่าไข้อิหยังล่ะฮะเนี่ย เอ้ย ไข้บ่เจ็บบ่ป่วย บ่ไข้เจ็บบ่ป่วยก็แล้วแต่ บ่มีโรคมีภัย ข้อยก็สิไข้ ไข้ใจละมื้อนี้ ว่าแล้วข้อยสิไข้ก่อน ไข้ก่อนแม่ตุ้ม อื้อหือ เอ้า โอ้ คนสิไข้เป็นจั่งซั่นติ บัดสิไข้อื้อหือจั่งซั่นติฮะเนี่ย โอ้ย เนาะ มานิตาเอ้ย มีลูกคนเดียว ลูกชายกกก็อยู่นี่ ลูกชายกลางก็อยู่นี่ ลูกชายหล้าก็อยู่นี่ มาคือเอาใจยากแท้เนาะ นี่นะ อยากหัวดิ่ง ลูกชายคอย ฟังสำออยเว้าออดเม็ง ลูกไผเคยเป็นแน่ หรือแม่นมีแต่ลูกข่อย แม่นมีบ่พวกหมู่เฮา โอ้ย คิดว่าลูกพวกหมู่เจ้า สิบอกง่ายฟังคำ บัดแล่นตำของเฮือน แตกแตนดอกเล่นมา ง บ่ดูทาง บ่ดูเท่า บ่ดูเท่า บ่ดูเทื่อ เกือบแต่ต้มแล้วบ่แล้ว ยังเอามือมาเติมทั้ง แม่นี่นั้น พ้องย้านลูกสิเกิดบ้า เอาผีหามาลงเฮือน เตือนเท่าใดบ่ยอมฟัง จั่งแม่นกรรมดอกของข้อยนะ นี่ล่ะเนาะ เพิ่นว่าก้อยหัวสั้น มันคันตายจนฮอดดิ่ง อันความรักของชายหญิง ทำให้ตาบอดเบื้อง บ่มองสิ่งดอกเบิ่งทาง ว่าแล้วเผยเอ่ยอ้าง อย่าตอมบุตรา เมียอาสาคำเพ็ง แต่งตามกระใจเจ้า หาเทื่อนางบ่ดี จั่งค่อยว่าจะเว้า เตือนนางเมียให้ฮู้เมื่อ เผ็ดแม่นพริก เข้มแม่นเกลือ คงบ่เหลือลื่นเจ้า แม่เอาแท้ตั้งแต่ใจ นะ เพิ่นว่าย่ากับลูกไผ บ่หอนถูกกันเลย อันลูกเขยกับแม่ยายกะดังเดียวนอกกันเช่น อย่าสาเป็นคือคนเว้า ให้เตือนเอาบอกนางแน่ เจ้าเอาเมียมาเลี้ยงแม่ ให้เฮ็ดหูเพิงสร้าง ยามเมียอ้างให้หินต้อง แน่ เสียความเมียง เจ้าสิเสียเข้ากอง คันเสือแม่เสียเข้าสาร เสือวงวาน เสือเกลือพริกสิตื่มแถมบักนาวส้ม ลมเข้าหูอย่ารีบเว้า อดอดเอาสิเข้าท่า นิทานไผสังญา มีอยู่หลายมากล้นดอกตนเจ้าให้หำถึง เมียพาเสิงเจ้าอย่าเสิง ให้คิดเบิ่งให้ดีได้ ลูกชายเอ้ย มานิตาให้คิดดีดอกเด้อถ้าเอา เจ้าสิเอามื้อใด แม่สิไปขอให้ ตามประเพณีไทย เจ้าอย่าได้เหยียบย่ำ เฮ็ดตามฮีตขีดตามของไปสู่ขอกินเลี้ยง แน่ จบสำเนียงแต่เพียงนี้ ดีบ่ดีจะต้องเสี่ยง ฟังความเมียง เจ้าสิเสียแม่เลี้ยง ดอกดีละแน่ ให้อ่านผลแล้วลันนา คันมักคันฮักผู้สาวหลายลูกหล่าเอ้ย อดบ่ลนทนบ่ไหวอีหลี แม่ก็ตกลงให้ตามใจที่ลูกแอ่วนั่นล่ะลูกหล่าเอ้ย อ้าว คันมันเป็นจังซี่ แม่ตกลงให้ สิไปขอให้แล้วล่ะลูกหล่า โอ้ย วังหันพ่อวาดลาวก็ซอยค่าดองพะนะ ใบแดงจึ่งครึ่ง แม่เอ้ย โอ้ย ผู้เฒ่าเนาะ คิดยากคิดแค้นฮ่ำฮ้อนไปก่อน เอา ตกลงแล้วล่ะว่าติแม่ แม่ตกลงแล้วล่ะลูกหล่าเอ้ย แม่ย้านเจ้าไข้ตายก่อนซั่นดอก คือจั่งวาดเซาแล้วเด้ล่ะบัดนี้ก็ได้ ส่วงวืบวาบ บัด ว่าแม่สิไปขอเฮาไว้ให้บัดเซาแล้วพะนะว่าน่ะ เอา แม่อย่าอยู่โดนเถาะ คันตกลงแล้วก็ไปมันมื้อนี้ล่ะแม่ ไปมื้อนี้ล่ะ อ้าว คันไปขอสาวก็ใช้เวลาโดน เอา แม่ย้านแม่สมปากหิ้วกะตาหมากให้แน่ เอา ไสล่ะทางไปบ้านสาวกันนิกา มันไปทางใด แม่ห่างตาบ่ฮุ่งบ่แจ้งอยู่เนี่ย เอา เจ้าก็มาเว้าง่ายแต่อีแม่บ้านหนองแวงองหมู่นี่เด้ ซุมแม่หนอแม่ตุ้มแม่หมู่เนี่ยนั่งซาบลาบอยู่หมู่นี่ สิบ่ชวนเพิ่นไปเป็นหมู่เป็นเพียนติแม่ เอา ก็ธรรมดาเนาะ ไปขอลูกไผ่ก็ต้องมีหมู่มีพวกธรรมดา พวกพ่อใหญ่แม่ใหญ่ หลายผู้หลายคน บ้านหนองเต่าแน่ บ้านโคกสว่างแน่ บ้านหนองแวงองแน่ แม่สิชวนเอาเพิ่นไปหมดนั่นแหละเนาะ ไปขอลูกไผ่เว้ย เอาไปสันไป เมื่อนายมานิตะได้พูดกับมารดาตกลงแล้ว ก็พามารดาไปสู่ขอกันนิกา ครั้นสู่ขอกันนิกาแต่งงานกันแล้ว ต่อมาก็นำเอากันนิกามาที่บ้านของตนเพื่อเลี้ยงดูมารดาก็มี ณ กาละครั้งนั้น เป็นจั่งใดผู้ฟังท่าน นิทานธรรมสลับเทศน์ ฮู้ผลเหตุที่กล่าวอ้างไคบ้างแน่บ่น้อ ธรรมดาเทศน์นี้สิให้ม่วนคือหมอลำบ่เป็นแล้ว หาแต่ธรรมมาสอนแทรกนิทานกติตั้ง บัดนี้ฟังตอนข้า ตุลุนีสิว่าวุ่น มีแต่โศกแต่เศร้า บ่คือกี้ก่อนหลังแล้ว โอ้ย นี่ล่ะเพิ่นว่า คำว่าลูกๆ นี่ แม่นคนเอิ้นว่าขี้ พ่อกับแม่ก็ว่าเป็นทองคำ เขาว่าดำคือตอ พ่อกับแม่ก็เถียงว่าขาวจ้า โอ้ย ลูกมักสาวบัดนี้ ไปขอสาวให้คือนางกันนิกา เอามาไว้บ้านไว้ซอง โยมพ่อใหญ่เจ๊กเอ้ย อันผู้เป็นย่าเหลียวเห็นลูกไผ่ทีแรกก็บ่ถืกหูถืกตาดอก บัดนี้บัดมาอยู่นำย่าบัดนี้ ตื่นเดิกลุกเช้า หุงข้าวต้มแกง บ่ได้บอกจักอันจักอย่างจักแนว กิริยามารยาทก็สดสวยงดงามเรียบร้อยดี ว่าแต่ย่าอยากเข้าจังซี่ บัดไปเปิดเบิ่งจังซี่ จักว่านางเฮ็ดไว้แต่ยามใด โอ้ย คันมันเป็นจังซี่ มันสิอดฮักลูกไผ่ได้ติเนาะ คันสิดีปานนี้ คันว่าแม่ย่า แม่ย่าฮ้อนบ่ โอ้ย ก็ฮ้อนอยู่เด้อีหล่า บัดนี้คันฮ้อน ไปกะบาดสิพาไปโอ่งพะนะ อันน้ำสี่ห้าโอ่งบัดนี้ บ่เคยเต็มกะตักเต็มเหมิด โยมพ่อใหญ่เจก ลูกไผ่จั่งใดจั่งมาดีคักแท้ ก็ยังว่า คันมันเป็นจั่งซี่แล้ว คันว่าย่าฮ้อนจั่งซี่ คันย่าบ่อาบน้ำจั่งซี่ว่า โอ้ย ย่าสิไปอาบน้ำ เดี๋ยวกะย่างนำก้นย่าไป แม่ย่า เดี๋ยวกะบาดสิอาบให้เองพะนะ คันว่าย่าบ่อาบจั่งซี่กะข่มคอข่อยอาบ โอ้ย แม่ย่าอิงเอ้ย ลูกไผ่จั่งใดจั่งมาดีแท้ ยังว่า คันมันเป็นจั่งซี่ โอ้ย ก็ย้องนั่นแหล้ว คันสิดีปานนี้เนาะ แต่กี้แต่ก่อนว่าตั้งแต่ตี 5 จั่งซี่ต้องลุกหุงข้าวต้มแกงเอาเอง บัดนี้มีแต่ลูกไผ่แต่งให้สู่อันสู่อย่างสู่แนว มันบ่ได้ยากจักอันจักอย่าง นี่หมายถึงว่าปีแรกเด้บัดนี้ พอปีที่สองบัดเนี่ย เริ่มขึ้นบ้านเหนือลงบ้านใต้แล้วบัดเนี่ย บัดนี้ปีที่สองขึ้นบ้านเหนือลงบ้านใต้แล้ว ปีที่สามบัดนี้บัดแฮงคัก ย่างไปเฮือนใดแน่บัดน่ะ แม่ยายค่ายแน่ แม่ยายนางแน่ แม่ยายเฟียแน่ ไปนั่งจุ้มกันบัดนี้ ไปเว้าเรื่องแม่ย่าให้เพิ่นฟัง โอ้ย ลูกไผ่ คันมันเป็นจั่งซี่ บัดนี้ไปนั่งเฮือนแม่หนอกกับแม่ยายหนอกก็เว้าสู่ฟังบัดเนี่ย เอาเฒ่าแม่ตู ลูกไผ่จั่งใดจั่งเป็นจั่งซั้น เอาเรื่องของย่าไปเว้าอยู่ทั่วโลด แม่ย่าจักว่าเป็นจั่งใดซุมื้อนี่ เฮาหาให้อยู่ให้กินก็ว่าบ่ได้อยู่ได้กิน แซ่บปานใดก็ว่าบ่แซ่บพะนะ นัวปานใดก็ว่าบ่นัวจักมื้อใดดอก คันมันเป็นจั่งซี่ กูสิตีนทำลงล่างจักบาดอยู่ ปาดจิโถ อันนี้แม่นแม่ยายหนอมาเว้าให้ฟังเด้เนี่ย คันมันเป็นจั่งซี่ บัดนี้ปีที่ 3 บ่แม่นธรรมดา แม่ใหญ่เอ้ย บัดเนี่ย นอนพอประมาณตี 4 ลุกขึ้นมา ว่าสิเห็นลูกไผ่ลุกขึ้นนึ่งข้าวเป่าไฟจั่งซี้ บ่มีจักเทื่อ มีแต่ย่านึ่งสู่อยู่สู่กิน อันซ้ำบ่หนำ คันมันเป็นจั่งซี้ โยมพ่อใหญ่เจกเอ้ย บ่ได้ดอกบัดเนี่ย มันผิดสังเกตแฮงโพดบัดเนี่ย ต่อมาเจ้าของได้ลุกนึ่งข้าวเป่าไฟ หุงกินเอาอยู่เอาเอง คันมันเป็นจั่งซี้แล้ว บัดนี้ลูกชายก็ไปสร้างเวียกสร้างงาน มื้อนี้สิเอาความดีสู่ลูกไผ่ซะก่อนดอก มันสิไปเว้าบ้านเหนือลงบ้านใต้ เว้าพื้นเว้าขวัญ ข่อยก็สิจับมันมาสอน มื้อนี้ผัวมันออกไปทำงานวิทย์พอดี บ่าสิเอิ้นใส่มันซะก่อนดอก อีนางกันนิกาเนี่ย กันนิกา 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 เฮ้อ จ๋า แม่นหยังแม่ย่า คือเอิ้นกันนิกาแปลกๆ ต่างๆ ซุมื้อคือมีเอิ้นจั่งซี้แม่ย่า เอ้า ย่าเอิ้นเป็นหยังจั่งวางซั่น คันสิจ๋าก็คือบ่จ๋ามา คือเทิงเหอเทิงจ๋าแท้หาเนี่ย โอ้ย จากวางหนึ่งนอนเมบดัดผมมาใหม่ ย้านผมแตกทรงซั่นดอก โอ้ แม่นหยังน่ะ แม่ตั้งเทอเลอมาคือหวดนึ่งข้าวแท้เทิงหัวนั่นน่ะ ดัดผมมาใหม่แม่ย่า โอ้ย บัดใดแม่นดัดผมมาใหม่แล้ว มานอนยามกลางคืนบ่กล้านอนหงายใส่หมอน บัดนี้ไปเมบเอาดังใส่หมอน บัดย่าเอิ้นก็จั่งว่า อันกันนิกาขาพะนะ โอ้ย ย้านทรงผมเสีย โอ้ย เนาะ กันนิกาเอ้ย อ้าว บัดนี้ตั้งใจฟังเด้อลูกหล่า แต่กี้แต่ก่อน ย่าเคยย้องเคยสองเจ้าอยู่เป็นประจำ บัดนี้ 2-3 ปีมาหลังนี่เป็นจั่งใด มาหน้าบ่ซื่นบ่บาน เจ้าเคียดเจ้าขมให้ผู้ใดจั่งเป็นจั่งซี้ โอ้ย แม่ย่าเอ้ย แต่กี้แต่ก่อนก็เฮ็ดส้มต้มสุกอยู่ดอก แต่ว่าซุมื้อนี่บ่อยากเฮ็ดปานใดดอก มันบ่สบายใจ มันซังแม่ย่า เอ้า เป็นหยังจั่งว่าจั่งซั่นลูกหล่า แม่เฮ็ดผิดอันใด ย่าเฮ็ดผิดอันใด จั่งสิมาซังแม่ย่า คือบ่เว้าเหตุเว้าผลสู่แม่ฟัง สู่ย่าฟัง เอ้า ก็ซังตั๊วแม่ย่าเอ้ย แต่กี้แต่ก่อนแม่ย่าก็บ่เป็นจั่งซี้ติล่ะ เข้าวัดฟังเทศน์ฟังธรรม บัดซุมื้อนี่ โอ้ย ตื่นขึ้นมาน่ะ ดากบ่นั่งแป้นจักเทื่อ น้อยก็ไปบ้านแม่ยุ่น น้อยก็ไปบ้านแม่หลอด น้อยก็ไปบ้านแม่ไหม น้อยก็ไปบ้านแม่บัว ไปจับจุมกันเว้าพื้นลูกไผ่ตั๊วเจ้า จั่งซั่นจั่งซี้ โอ้ย ว่าลูกไผ่ขี้คร้านจั่งซั่นจั่งซี้ มันคือบ่คือเมียผู้ใหญ่บ้านเก่านั่นไปเฮ็ด ปลูกสิ่งปลูกของ บักอึบักแตง ข้าวโพดบักถั่วขายหมดปี จ่มมานึ่งมาเนืด เป็นจั่งซี้ข้อยก็ซังเจ้าซั่นตั๊วแม่ย่า อ้าว อันคุณแม่ยุ่นก็ดี คุณแม่อิงก็ดี คุณแม่หนอก็ดี เว้าเลี้ยงลูกไผ่นำกันอยู่ ก็ยังไปเว้าให้เขาฟังอยู่ติเจ้าก็ได้ เอ้ย คันจ่มเป็นปานนี้ล่ะวัง มื้อใดล่ะ ข้อยจะหวดข้าวตั้งหลังจักเทื่อ อันจ่มเป็นปานเนี่ย จักมื้อหนึ่งข้อยสิตีนถ้ำบักแอวลงเฮือนแล้วล่ะ แม่ย่าจ่มเป็นปานเนี่ย เฮ้อ ว่าจั่งใดก็แม่ยายเฟีย ปาดติโธ ลูกไผ่จั่งใดสิมาจ๋าตีนถ้ำแม่ย่าลงแวะลางมาวันนี้แหม ปาดติโธ ลูกไผ่บ้านแวงองค์นี่ สมาคือเก่งคักแท้หาเนี่ย เจ้าว่าขาย่านี่ใส่กะต่าหมากไว้ติ หือ เคยเห็นบ่ นั่งอยู่เทิงธรรมาสน์น่ะ ไปฟื้นอยู่โรงพยาบาลบ้านไผ่พุ้นน่ะ มาสิเก่งคักแท้ลูกไผ่เนี่ย โอ้ย เนาะ สมาสูนแท้เนาะ พ่อใหญ่เจ๊ก อันเหลียวบ่เห็นฮอดหน้าลูกชาย มันเป็นมืดตึ๊บตื้อเอาโลดฮะเนี่ย ปานใดเนาะ มันสิกลับมาจากเฮ็ดเวียกเฮ็ดงานเนี่ย บัดนี้จะขอกล่าวถึงนายมานิตาอีกครั้งหนึ่ง เมื่อกลับจากธุระที่ทุ่งนากลับมาถึงบ้าน ได้ยินเสียงมารดาและภรรยาพูดกันเสียงดังๆ จึงถามขึ้นว่า แม่ กนิกาเว้าหยังแฮงแท้ เว้ากันเสียงดังเสียงเฟ้งอยู่หัวบ้านท้ายบ้านก็ได้ยิน ลูกละว่าแม่นเสียงเขาโฆษณาขายน้ำปลา อันฟังคักๆ บัดแม่นแม่กับเมียเว้ากัน แม่นมีเรื่องใดกันล่ะแม่ มันสิโฆษณาขายน้ำปลาจั่งใด ลูกไผ่กับย่าเถียงกัน เจ้าได้ยินบ่ แม่บอกเจ้าแล้ว แม่บอกเจ้าแล้ว นี่ล่ะเพิ่นเอิ้นว่าญิงบ่ถืกสโลก จิกกินหน้า ผมแดงทั้งหน้าผาก ญิงแบบนี้ญิงม้างแม่ผัว แม่ห้ามว่าบ่ให้เอา บ่ให้เอาปานใดเจ้าก็ลื่น มันเป็นจั่งซี้ล่ะ คันสิเป็นจั่งซี้แม่บ่พอใจ เอามันไปส่งบ้านส่งเฮือนซะ ส่งพ่อส่งแม่ แม่สิหาให้ใหม่ดอกเมียน่ะ เว้าพอปานว่าไปยืมควายมาเฮ็ดนาเนาะเจ้าก็ได้ มันสิแม่นแนวฮ้างแนวยาไว้ปานนั้นบ่แม่เอ้ย ผิดด้ามเทียเบียด้ามที่ ผิดส่ำใดก็ค่อยบอกค่อยสอนเอาซั่นตั๊วแม่ เจ้าย้านตายซั่นติ ย้านบ่ได้ติเมีย ย่างไปไสเหยียบแต่ฮอยผู้หญิงตั๊ว เจ้ามาสุนคักแท้ มันว่าหยังให้เจ้าเดี๋ยวนี้ เอ้า เจ้าถามมันเบิ่งเป็นหยัง มันว่าหยังนั่นน่ะ มันจัดตีนทำยาลงล่างพุ้นแหม ปานนั้นติแม่ ก็ปานนั้นแหล้ว แม่นอีหลีติล่ะ กนิกา เจ้าจ๋าถีบแม่ลงล่างอีหลีติ ผู้ใดว่าพี่มณิตา มันก็เล่าเว้าอยู่ว่างั้น เฮ้ย หาเสียอะไรตอนผู้เฒ่า เอ้า ถามคุณแม่อิง คุณแม่หนอดเบิ่งเป็นหยัง แม่ยุ่นเนี่ย อยู่นี่หลายแม่นำกันนี่ ถามเบิ่งหมดบ้านหนองแวงองเนี่ย ผู้เฒ่ามาแล้วก็หูฝาดซั่นตั๊ว ฉันบ่ได้ว่าแล้ว ฉันว่าจั่งซี้ แม่ย่าเอ้ย เจ้าก็เฒ่าแก่มาแล้ว หูตาก็บ่ดี เจ้าจะไปงมงัวมัวแต่หัวคันไดแล้วมันสิตกล่าง ฉันว่าจั่งซี้ตั๊ว นั่น มันก็เป็นนำเจ้านี่แหล้ว เขาเป็นห่วง เขาหวังดี เขาย้านตกลุ่มตกล่าง พัดว่าเขาสิถีบเจ้าของลงล่าง มันเป็นนำเจ้านั่นล่ะแม่ อย่ามาว่าเป็นนำแม่เด้อ อันนั้นเป็นคำแก้ตัวเมียของเจ้าซื่อๆ เนี่ย มัน บ่ต้องเว้าหลายคำ แม่บอกแล้ว บ่ต้องเว้าหลายคำ เอามันไปส่งบ้านส่งเฮือน เอาส่งพ่อส่งแม่เขา ก็ยังว่าแม่บ่เอาอีกลูกไผ่แบบเนี้ย อ้าวแม่เอ้ย ผิดด้ามเทียเบียด้ามที่ดอก ลูกสิบอกสิสอน กนิกาเอ้ย เฮามาอยู่นำเพิ่นแข็งหลายก็บ่ดีเด้ล่ะ ให้กนิกานั่นเก็บดอกไม้ ขันห้าขันแปดก็ได้ ไปขอขมาย่าสา ลาวก็ดีใจดอกผู้เฒ่านั่น ปัดโธ่ มันเรื่องหยังเนี่ย ย่าก็ด่าฉันนี่กันนั่นตั๊ว ให้ย่าตั๊วเก็บดอกไม้ธูปเทียนขันห้าขันแปดมาสมมาฉัน มันจั่งสิถืก มันมี ปาด แม่ใหญ่เฟีย บ้านใดเมืองใด เก็บดอกไม้มาสมมาลูกไผ่ หือ มาสั่งเว้าสั่งว่าแท้ รับรองว่าแม่บ่เก็บเด้อ มานิตาเอ้ย คันสิเมียเจ้าเป็นจั่งซี้ แม่บอกได้คำเดียวว่าแม่บ่เอา เอามันไปส่งพ่อส่งแม่คืนโลด กนิกา ผู้เฒ่านี่ใจดีทอหมากฝ้าย ใจฮ้ายทอหมากตุ้มเด้ เห็นขันดอกไม้ลาวก็ดีใจดอก มาอยู่นำเพิ่นอาศัยเพิ่นสิแข็งหลายก็บ่ดี เก็บดอกไม้มาขอขมาย่าสา พี่ว่านั่น เอาล่ะ พ่อใหญ่แม่ใหญ่ ข้อยสิเอาน้ำขุ่นไว้ใน น้ำใสไว้นอกซะก่อน ข้อยสิทำท่าเก็บดอกไม้ธูปเทียนขันห้าขันแปด มาสมมาคารวะแม่ย่าลาวดีใจจักหน่อยซะก่อน แต่ว่าทางใจข้อยนี่มึง เผลอว่าได้ข้อยสิตีนทำบักแอวลงล่างโลด ย่าจ่มเป็นปานนี้ เอาล่ะแม่ย่าเอ้ย วางหนึ่งหั่น คันฉันได้เว้าอิหยังทะลังผ่านพลาดไปก็ดี เดี๋ยวนี้ฉันอ่อนยอม เก็บขันดอกไม้มาสมมาคารวะแม่ย่าแล้วล่ะ ตั้งแต่มื้อนี้ต่อไปให้แม่ย่าใจดีใจงามเถิดเด้อบัดนี้ โอ้ย ฟังเสียงลูกไผ่สมมา คุณแม่ยุ่น คุณแม่อิงเอ้ย แม่ใหญ่เหนาะ แม่ใหญ่เฟียเอ้ย บัดเนี่ย ข้อยว่าสิบ่ใจอ่อนแล้ว บัดเห็นขันดอกไม้ ใจข้อยบัดอ่อนลงยวบ ยวบ ยวบเอาโลดฮะเนี่ย บ้า เนาะ เพิ่นว่า ผิดด้ามเทื่อเบื่อด้ามที หานางดี คันมันเป็นจั่งซี้เนาะ เอา กนิกาเอ้ย บัดนี้แม่สิขอบอกเจ้าเด้อ แม่รับขันห้าจากเจ้าแล้ว นับแต่มื้อนี้เป็นต้นไปนั้น ความเก่านั้นถิ่มลงน้ำ ย่ำลงตมไปซะลูกหล่าเอ้ย สิ่งบ่ดีลูกอย่าจับมาเว้ามาจ๋ามาเอ่ยอีกต่อไปเด้อ ให้เป็นไผ่ที่ดี สำหรับย่านี่ก็ส่ำแม่ของเจ้าคนที่สองลูกหล่าเอ้ย สิ่งบ่ดีเจ้าอย่าเว้าอย่าว่าอีกบัดเนี่ย ย่าใจอ่อนแล้วละ ขันห้าแม่ก็รับแล้ว เออ บ่เป็นหยังดอกแม่ย่าเอ้ย ตั้งแต่มื้อนี้ต่อไป ฉันสิเฮ็ดส้มต้มสุก สิเฮ็ดแลงเฮ็ดงาย เฮ็ดให้แม่ย่าอยู่แม่ย่ากิน บ่ให้ตกกะต่ำลำบากอิหยังดอกแม่ย่า ใจข้อยนี่จะมันเดี๋ยวเว้นหน้าจะมันสั่งหลายเด้แม่ใหญ่เฟีย บ่ได้ดอก ข้อยต้องหากลอุบายนี่เอาหัวใจแม่ย่ามากินให้ได้ ข้อยบ่จ่งไว้ดอกผู้เฒ่าแบบเนี้ย จั่งใดมันก็ตายแท้ๆ ละ นี่ บัดนี้นะ ขอให้ฟังก่อนต้องเรื่อง ดำเนินเรื่องให้ทันการ คุณโยมเอ้ย เจ้าหัวล้านจานบุญศรี หรือว่ากนิกาส หัวต้น หยาดน้ำฝนกายเย็นฉ่ำ มีธรรมทำพาใจซุ่ม ซุ่มหมู่เฮากิเลสกันดอกผันเปลี่ยนดอกเปลี่ยนแปลง น้อยโยมแม่มืดบ่ฮู้บ่อนแจ้ง ข้อยยากแย้งดอกสิ่งดี พ่อกะวิเรียนมาอ่านประเด็นจึงเขียนแต่ง ในตอนนี้หันมาดูทางไพร่ เผยความในแกงบอกข่าว ระยะกาลเวลายาว นับแต่เลี้ยงแม่ย่าเฒ่า บ่คือปล่อยดอกตาเถียง ย่าผู้กินไผผู้เลี้ยง เปียงทุกอย่างกะทนหา คนชราโพดใจเบา ดอกเมียเฮาเพียงตัวแม่นาง ยามหนาวมา ก่อไฟสุมให้ผิงแล้ว บัดยามคาอาหารปลา อยากกินหยังแล้วกะเว้า อยากกินหยังแล้วกะเว้า บ่หาให้กะจ่มลืม บ่ามาคือยากแท้ละเว้ย เลี้ยงแม่ย่ามารดาผัว ตัวสิตายให้แทนมูล ดอกมูลมีปันตีแปง แม่บัวเอ้ย เฮาเว้าแฮง ผัดว่าเฮานี่ฮ้าย เว้าบ่เซา ผัดว่าเฮาดอกนี่จ่ม ผู้แล้วละบัดนี้แม่นกินอ้อย แม่นกินอ้อยกะบ่หวานดอกแม่เอ้ย เลี้ยงโดนไหลกะขี้คร้าน โพดนั้นขาดใจตาย หาเอ้ยน้อง หาเอ้ยหนอ สร้างบ่ไกลมายามดอกข้าว ถามเบิ่งจักครั้ง จั่งแม่นทั้งอีผีเฒ่า อยากจับเผาคือปูไข่ แฮงเอาอกแฮงเอาใจ ผัดแฮงคือนับมื้อฮ้าย ตายได้สิส่วนหลาย โอ้ย แม่นสิทุกข์ยากฮ้าย อึดอยากอาหาร ท่านแนวใดก็ตามมี ปรารถนาดอกแลงเศร้า เกิดชาติใดอย่าได้เลี้ยงคนเฒ่า ผู้ใจเบาคือปุ๋ยนวลน้ำ เว้าไปมานี่จั่งแม่นข่อยสู เหลียวเห็นหญ้ากะบ่ได้ เหลียวเห็นหญ้ากะบ่ได้ เพราะปานไม้ดอกทางตาดอกแม่เอ้ย น้อยความคิดบ้าบ้าพันบังเกิดในสมอง ต้องสิลองทำเจ็บดอกป่วยเป็นอาการไข้น้ำ ไผมาถามไผมาตอบ บ่หัวซาสิเว้าตอบ เว้าสิเว้าอยู่ในคอ เสียงอำอำเองเอง เสียงอำอำเองเอง บ่เผยแจ้งดอกเอ้ยจ้า สิทำทรงคือผีบ้ามาสิงอยู่ดอกทิ้งกาย บ่อยากอายหัวไผ ครอบว่าทั้งอีผีเฒ่า ผัวมาถามจั่งสิเว้า ทำอาการเสียงลาลา ว่าฉันอยากกินหัวใจย่า บ่ได้กินที่มอดมวย อาการไข้บ่สว่างเซา ว่าจั่งใดพวกหมู่เจ้า ข้อยนี่คิดดีไหม ให้หัวใสคือฉันบ่หวั่นเกรงดอกกำตอง ผัวเจ้าของบ่เห็นด้วย สิสูนคู่ดอกห้องห้อง แม่เรียบเอ้ย ซา ดว่าผัวขี้โง่ เมียว่าหยังจะต้องได้ สิส่งไข่เบิ่งกันนะ ไข่อีหลีซะแน่ล่ะ ว่าแล้วผัวดอกเอาผ้ามาห่มทำทนหนาว ว่าแล้วผัวดอกเอาผ้ามาห่มทำทนหนาว อำเลี้ยงลาวอยู่คนเดียว บ่บอกไผให้มันฮู้ ผัวถามดูจั่งสิเว้า เผยคำวอนดอกออกทาง ให้ผัวฆ่าดอกแม่ย่า จกหัวใจออกให้กินแก้จั่งสิเซา ใจเย็นเย็น ใจเย็นเย็น พวกหมู่เจ้าดอกชาวเฮาแม่เฒ่าย่า อย่าปากไปปากมา ไผกำลังสิไข้ดอกในเนื้อบ่สำบาย นั้นตายก็ตายดอกคราวนี้ อย่าต้องตายเป็นผี ระวังไว้เฒ่าหา เอาละเนาะ คันส่ำนี้คงสิไข้ แม่นอีหลีแล้วล่ะนะ เนี่ยอยู่ แม่ก็อยู่ เอ้ยน้อ จากนั้นเมื่อพูดจบแล้วสาวกนิกาก็ทำทีไม่สบาย เพื่อหลอกให้สามีฆ่ามารดาก็มีในกาละครั้งนั้น บัดนี้อาตมาภาพจะขอกล่าวถึงนายมานิตะอีกครั้งหนึ่ง เมื่อนายมานิตะกลับจากธุระมาถึงบ้าน เห็นภรรยานอนเฉยอยู่ ก็จึงพูดขึ้นว่า เอากนิกา เจ้าเป็นหยัง เจ้าจั่งนอนห่มผ้าอยู่คนเดียว หรือว่าเจ้าป่วย เป็นจั่งใดบอกพี่ด้วย คือนอนนิ่งอยู่บ่ติงแท้กนิกา คือบ่ลุกหุงข้าวหุงปลา อ้าวล่ะพี่มานิตะ เจ้าสิมาถามฉันเฮ็ดหยัง พี่มานิตะ เจ้าบ่เบิ่งติ ข้อยไข้ข้อยป่วยมาหลายมื้อหลายเว็นละตั๊ว แต่ว่ามื้อบ่เจ็บบ่ไข้ก็เคียงอุ่นธรรมดาล่ะพี่เอ้ย แต่หากมีแนวหิว คิดอยากกินหัวใจคนดอกเมียทั้งลา คันบ่หามาให้คือสิตายซะดอกพี่ ใจผู้อื่นก็บ่ดี คิดอยากกินตั้งแต่ใจย่าเฒ่า กินแล้วสิส่วงหายซั้นเด้พี่มานิตะ อ้าว กนิกา เจ้ามาสิเว้าไปทั่วแท้ เจ็บไข้จั่งใดจั่งอยากกินหัวใจคนจั่งซั้น ไข้เพิ่นก็กินหยูกกินยาเท่านั้นตั๊ว กนิกา โอ้ย จักว่ามันเป็นจั่งใดดอกพี่มานิตาเอ้ย ไข้ซุเทื่อน่ะยาทันใจห่อหนึ่งกินก็เซา แต่ว่าไข้เทื่อนี้กินอีหยังก็บ่หาย หัวใจแม่ใหญ่บัวมันก็บ่อยาก หัวใจแม่ใหญ่เปียก็บ่อยาก อยากกินแต่หัวใจย่าทองผู้เดียวนี่ล่ะพี่มานิตา ไปหัวใจแม่ย่ามาให้ฉันกินแหน่พี่มานิตาขา บัดนี้ มานิตาฟังเมียตานหลับ จนตาเหลือกตาลาน ทั้งพองย่านพองสั่นหลัก เอ มันแม่นเฮาฝันหัก หรือแม่นหูวาดแววว่าได้ยิน แล้วพอตื่นกลัวนัก โอ้ย ยุงเมื่อยังคิดไปปาดแตงมัว จนเนื้อหัวซึมเต็มกายนัก ตาย กลัวตายบ่เคยเห็นหลัก มาสร้างเปลี่ยนแต่น้อเจ้า นะ มันแม่นเมียหรือผีเป่านางแปลงเอาหรือแกล้งว่า ลูกสะใภ้อยากกินหัวใจยา แม่นมันมี ำบ่ บ่เคยพ้อกะซ่างเห็นนะ โอ้ยโยมเอ้ย สิเว้า สิว่านางเว้าเล่นละ สิว่านางคันเว้าเล่นก็คือแม่นความจริง แม่นหยังสิงใจนาง มาตั้งเขาเจ้าบ้านลาบ กันนี้กะเอ้ย ยามเจ็บเป็นนายาวาลาบ หรือยากินมาแก้ป่วย โอ้ย ตกถึงวังดอกข้าวสวย แก้บ่ไหว แก้บ่มอม คันลมสินกะส่วนตาย เมียของเฮามาตั้งบ้านเปิ้นนาย แม่นหยังว่าพระจ่า หรือพี่นามาสิงกันดังคำคนเว้านะ โพดผิดเฒ่า โพดผิดทาน โพดผิดทาน โพดผิดอย่าง เพิ่นบ่พาเดินย่าง หนทางอกปงเหีย นางผัดดันว่าดุงเดียว เอาว่าแล้วปากเก่าเกี่ยวกันเว้าเกี่ยวทั้งถาม เป็นจังใดคนงาม มาสร้างเป็นแท้น้อน้อง มันผิดของมันผิดแต่ มันผิดแก่ ป้องผิดแย่ ยานั้นเปรียบเหมือนแม่ ผู้ที่บังเกิดเก่าสง่าเว้าบ่แม่นแนว กันนี้กะเอ้ย คันอยากได้หน่วยแก้วกะไข่แน่สิพ่อ อยากกินปู อยากกินปลา เจียดหน่อยสิพ่อดีนะ อยากกินไข่ อยากกินเสี้ยน ของวัวควายกะไข่แน่ เขียนสัตว์เสียง กะทิ้งกวางอีเก่ง กันมีเม็นกะไต โอ้ยนางเอ้ย แม่นสิอยากกินหยัง ว่าตั้งแต่น้องเว้นหัวใจแม่มันดา พี่สิหามาเคียน พี่สิหามาเคียน คันบ่ฟินจนได้ อยากกินใจแม่ย่าเฒ่า เศร้าเศร้านางย่างกาว เดี๋ยวเรื่องเล่าสิอื้อฉาว เป็นเรื่องเล่าดังตัวเพื่อนคนสิเว้า ดอกสาลีเอ้ย หัวใจคนบ่แม่นแนวขายซื้อ คือกบเขียดและปูอ้อย ว่าแล้วอ้อยเอานางกันปองคำจริงน้อง กันนี้กะเอ้ย ว่านางเป็นเขียนต้องบัดจริงกายบ่อนบัว เหลียวเบิ่งตาเบิ่งหู คือบ่เลี้ยงบ่เตอ กันสีหน้ากะแก้มใส ว่านางเพื่อไข่หมากไม้กะลองใส่ยาเย็น บ่เห็นเป็นอันใดเลย ได้แต่นอนเฉยนิ่ง อันความจริงบ่จักหัว หรือแม่สีบุญสู้ นางนั้นเครียดให้แม่ อดลองเว้าเบิ่งแน่น้อง แม่เนี่ยของคำไหลนะ คนมีใจเพียงดวงเดียว หากขาดใจต้องตายเวียน อันเทียนหรือเรามีหลายเสาข้างเคียง อยากกิน กินใจพี่บ่ คันยาหวาน พี่สิยามนางเอ้ย น้องเอ้ย โอ้ย เด้อน้อง จั่งซั้นล่ะกนิกาเอ้ย พี่สิไปหาหยูกหายามาให้กินดอก บ่ต้องกินดอก หัวใจย่ามันบ่แม่นหยูกแม่นยา พี่สิไปหายาเด้อ สิหามาหยังล่ะพี่มณีตา ยาน่ะก็ยังว่ากินอันไหนมันบ่ถืกมันบ่เซาก็ยังว่า ไปจกเอาหัวใจแม่ย่ามาให้ฉันกิน บ่ให้ไปฆ่าลาวเด้ ให้ลาวนั่งเทะเลออยู่หั่นนี่ไปพี่มณีตา โอ้ย อย่าสะเฝ้าเว้าไปทั่วหลายกนิกา เอาหัวใจออกมา ย่าก็ตายเท่านั้นละ พี่เฮ็ดบ่ได้ไปบ่ได้ดอก อยู่นี่ล่ะพี่สิไปจะหายาฮากไม้มาต้มให้กิน บัดนี้ เอาแล้วบัดนี้ หญิงหลายเลสาวสี ที่ออกทาง เพียงที่ว่ากนิกาเป็นแนวนาง ดอกไม้ แต่ว่าดูบ่ได้ เพราะมันไล่ดอกกลิ่นหอม ว่าเพียง โอ้ย น้อง ย้อนความคิดความดอกเว้าอ่อนกับทั้งผัว คำว่ากลัวปาปังแม่นบ่มีดอกน้อยนั้น ว่าแล้วก้อยใจตานแถลงการบอกเนื้อข่าว โอ้ย ทำท่าที่ปวดร้าวหิวไห้แล้วอ้อยผัวนั้น ว่าเพียง โอ้ย น้อพี่น้อง นี่คิดดอกบ่ถ้วน โอ้ย น้อพี่น้อง นี่คิดดอกบ่ถ้วน หัวใจสั่นดอกงำงก อกสิหักพี่พัง แตกสลายตายที่นั้น เป็นวินวินเป็นซื่อซื่อ เป็นมึนมึนเมาเมา คิดอยากเว้ากับคุณพี่ น้องนี่เฮ็ดจั่งใดดี มีแต่หิวอยากนา ทวีซ้ำดอกเต็มคำ อยากตั้งแต่หัวใจยาเท่านั้น บ่แจ้งว่าดอกแปนปวง บาปหรือบุญกรรมหรือเวร ต้องบ่เห็นประเด็นแก่น พี่เอ๋ย พี่น้ำ โอ้ย น้อพี่ที่นั่งแงดอกเห็นหน้า เป็นย้อนยามหิวมา หัวใจน้องสิขาดตองน้ำ มีตั้งแต่อยากฮ้อง มีตั้งแต่อยากฮ้อง กลัวบ้านเพิ่นได้ยิน โอ้ย น้อพี่ฝากให้แม่นดอกต้นเตียน กลัวจีหรือแกงเจียน น้องบ่มึนตาเนี่ย ดอกต้องดูพ่อหน่อย คันได้กินหัวใจเจ้า ไอ้ยากาแม่เฒ่ายา บอกว่าหมวนลูกค้างที่เจ็บเป็นอยู่นี่ ต้องหายเกลี้ยงดอกบ่เหลือเด่น ยแก่จำเป็นนะ คันอยากเห็นเมียตายบ่ว่าเลยดอกทั้งน้อย อันความรักเฮาทั้งสองกลายเป็นอันสูญสิ้น ดินถมกาย เมียของอ้ายสลายร่าง ไปคนหลายคนทาง ลงอาบน้ำผู้ละห้วย เลิกกินกล้วยผู้ละเวียง พี่นางเอ้ย พี่ โอ้ยน้อพี่ พี่ผู้เนาดอกอยู่พี่ กินตั้งแต่ดอกส่วนเนื้อ น้องผู้อยากกินเพียงอ้ายนั้น ขอฝากคนหนึ่งตาย อีกกับคนหนึ่งยังจึงห่างไกลกันเยิน การบังเอิญละคราวนี้ น้องต้องตายเป็นผีที่ละอายตายจากก่อน น้องต้องตายอย่างแน่นอน เอิ้นบ่ลุกปลุกบ่ฟื้นสะออน บ่ละถ้วยแล้วละนา พี่นางเอ้ย มานี่ตาเอ้ย อดขอช่วยน้องด้วย อย่าให้ป่วยไปโดนหลาย น้องที่ตายจริงๆ น้องที่ตายจริงๆ เฮ็ดจั่งใดดอกคราวนี้นะ แสนเต็มที่พร้อมเต็มแยม ไว้ทะเมียแห่เอ้ย ช่วยน้องแหน่ โอ้ยน้อพี่ เฝ้าข้าแม่ของพี่ จกหัวใจให้น้องเที่ยว จกหัวใจให้น้องเที่ยว เดี๋ยวสิมวยก่อนพี่สาย หรือแม่นตนมอมอายแหน่งในดอกซ้ำเมีย บ่กล้าเสียมารดา ฮักแม่เคียงกว่าเมียแก้ว ขันมันเป็นดีหลี บัดนี้จำเป็นแล้ว น้องขอลาจากอ้ายก่อน โอ้ยน้อพี่ ผู้ที่ฮักมารดา ขอให้เอาแม่เลี้ยงมาเทียมข้างดอกก่อนนอน ต่อจากนี้เจ้าผู้ผัว ดอกก่อนสิไล่จากจำปาแดง ผัวเคยฮักดอกเคยแพง พอปันกันกับดวงตา น้องสั่งลาบัดสุดท้าย คันนางตายทำบุญสร้างกุศลทาน ให้น้องเนี่ย โอ้ยน้อพี่ ผู้ฮักเมียดอกกว่าแม่ จงสำบายดอกเถิดอ้าย จงสำบายดอกเถิดอ้าย น้องตายแล้วให้ แข็งแข็งเดียว เลยบ่ติ่งบ่ดินดอกตาข้าง อยู่บ่นอนแล้วละนานเย็น อ้าว กนิกา กนิกาเอ้ย คืออ่อนลงอ่อนลงจังซั่นเนาะ บัดนี้เนาะ กนิกา โอ้ย ตายแล้วบัดนี้ กนิกา อีแม่เอ้ย บัดนี้ เฮ็ดจั่งใดเนาะ มิตรจีรีบัดนี้ กนิกาเอ้ย ขึ้นมาก่อน กนิกาขึ้นมาก่อน เจ้าอยากกินหัวใจแม่ พี่สิฆ่ามาให้ดอกน้อง ขอเพียงเจ้าบ่ตาย ขึ้นมาก่อน กนิกาขึ้นมาก่อน สาวกนิกาฝ่ายว่าหญิงสาวมายาเมื่อได้ฟังสามีพูดเช่นนั้นก็ทำทีเป็นฟื้นคืนก็มีนา กาละครั้งนั้น กนิกาเอ้ย อย่าสะฟ้าวตายจากอ้ายเถาะนางเอ้ย คันเจ้าตายจากอ้าย บ่มีดินมีดอนบ่อนสิเฮานอนค้าง เจ้าอยากกินหัวใจแม่ พี่สิไปเอามาให้ดอกน้อง ขอเพียงเจ้าบ่ตายเท่านั้นละกนิกา ว่าแล้วนายมณิตะพูดปลอบใจภรรยาของตนแล้ว ก็ดูว่านางมีความสดชื่นขึ้นมา นายมณิตะจึงรีบไปหามารดาแล้วพูดว่า แม่ เจ้าเฮ็ดหยังอยู่เดี๋ยวนี้แม่ ให้ข้อยขอหัวใจเจ้าไปให้เมียข้อยกินแหน่ คันนางบ่ได้กินนางสิตาย เดี๋ยวนี้ล่ะ ให้ข้อยขอหัวใจเจ้าแหน่แม่ อ้าว จั่งใดจั่งว่าจั่งซั่นเนาะ มานิตาเอ้ย เจ็บป่วยไข้เพิ่นก็กินหยูกกินยาซั่นตั๊ว มันจั่งหาย สิมาขอหัวใจแม่จั่งใดลูกหลา คนเฮาคันขาดหัวใจไปแล้ว แม่ก็ตายเท่านั้นตั๊ว โอ้ย แม่เอ้ย ฮากตะกุก ฮากตะกวงตะไคร้ ฮากไข่เน่า ฮากลุ่มผูก เอามาปลุกเป็นยาแซ่กินแล้วก็แล้ว มันบ่เซาจักอย่าง ยาห้างแล้วก็กิน มันอยากกินหัวใจเจ้า มันตายไปแล้ววังหนึ่งนั่น ให้ข้อยขอหัวใจเจ้าซะ โอ้ย มานิตาเอ้ย สิให้แม่ให้จั่งใดลูกหลา แม่ยังบอกเจ้าแล้ว คนเฮานี่คันขาดหัวใจไปแล้วก็ตายเท่านั้นตั๊ว ถึงแม่เฒ่าแม่แก่ แม่ก็บ่อยากตายลูกหลา ปล่อยให้แม่ตายเองเถาะ อย่าให้ลูกให้เต้าได้มาฆ่าแม่เถาะ ตายซะเจ้าเฒ่าแล้วล่ะ อยู่ไปก็ส่ำนั่นล่ะ เอาหัวใจแลกชีวิตเขา ให้เขาอยู่ยืนยาว ผู้เขาน้อยเขาหนุ่มพุ้นน่ะ ตายโลดเจ้า เมื่อนายมานิตะพูดกับมารดาแล้ว มารดาก็ไม่ตกลง กลัวฝูงชนจะจับได้ นายมานิตะจึงฉุดกระชากลากมารดามาถึงกลางทุ่งนา แล้วเอ่ยว่า เอ้า เจ้าสิสั่งข้อยแนวใด เจ้าก็สั่งโลด บัดนี้เจ้าสิตาย แม่ใหญ่ทองได้ยืมเจ้าบ่ เงินนั่นน่ะ แม่ใหญ่เสียมายืมบ่ ผู้ใดเป็นหนี้เป็นสินบอกมาให้หมด บอกแล้วข้อยสิได้ไปถามเอา ตายเจ้าอะ มารดาเก่งแล้วหัวใจปานคุยหนึ่ง บอกลูกชายว่าเซา เซา เซา สาก่อนลูกหลา กูนะบางอยากกระทั่ง มานิตาเอ้ย อย่าเฮ็ดโลกให้บวบช้ำ อีกกำเก่าให้แสงสวน อันบุญคุณของบิดามารดา ใหญ่กว่าดินกาฟ้า แม่นี่เลี้ยงเจ้ามา กว่าสิใหญ่จนปานนี้ เกือบแม่สูญชีวิต กายล่างแม่มางป ใจลูกไว้ จึงทำให้เราโกรธเคือง ฟังแต่ทางความเมีย เจ้าสิเสียแม่เลี้ยง คือเพิ่นว่านิทานไข เมียของเจ้านั้นเป็นไผ เจ้าคือทรงหอมฮัก ผัวแม่คิงผู้เพียรเลี้ยง อันของเมืองเพิ่นบ่ต่าง ประเพณีเพิ่นบ่แต่ง แม้แต่ปอยหรือแสง ดามารดาบังเกิดเกล้ากะหมองเศร้าตลอดไป มานิตาเอ้ย ยามพ่อแม่เจ็บป่วยไข้ ลูกบ้านเพิ่นยังหายาเนาะคำน้อง เจ้าบ่ต้องลำพึงลำพันดอก ตายแท้ๆ ละมื้อนี้เจ้าอะ พ่อแม่ปวดแขนขา ลูกทั้งหลาย ยังซอยกันดอกนวดคิงให้หายฮ้อนนะ แม่นี่มาอ่อนสอน ตั้งแต่ต้นตัวเจ้า สิเอาใจให้เมียข้า มันเป็นบาปตัวละคำ มันเป็นกรรมตัวละเท้า สมาเข้าแต่ไฟเมีย เจ้าบ่แม่นเลือดเนื้อของตนแม่หรือได้คำ สั่งใจดำอำมหิต บ่หินตองหนูบางนะ รีบปล่อยวางมารดาเจ้า เศร้าเศร้าคำ พระคุณแก้วให้คิดอัง ปล่อยเจ้าก็สิเอาเจ้าไป ถ้าพ่อแม่ห้ามสวรรค์ ห้ามนิพพาน พุทธองค์เพิ่นกล่าวไว้ สิลงไหม้อยู่แผ่นแดงนะ มานิตาเอ้ย เอิ้นเฮ็ดหยัง เตรียมตัวตายโลด อยู่ได้ก็บ่มีประโยชน์ดอก เฒ่าแก่พอแฮงแล้วเจ้า คันเห็นแม่เป็นแห้ง ให้เจ้าปล่อยไปกินหมา คันเห็นแม่เป็นกา ให้ปล่อยไปเนาะกินกล้วยนะ คันเห็นแม่เป็นควาย อดพ่อปล่อยไปกินหญ้า คันเห็นแม่เป็นหมา อดพ่อเลี้ยงไว้ถ้าเฮา คันเห็นแม่เป็นเต่า ปล่อยแม่ตายสะล่องงอง เอาดองไว้ถ้าขวดมอง เพราะว่าแล้วผู้เป็นแม่ กาจึงให้หำ ให้อีหยังกะดอกกะเดี้ยแท้ ข้อยเอาค้อนมาแล้วนี่ เห็นบ่เจ้าอะ ตายแท้ๆ แล้วข้อยสิฆ่าเจ้ามื้อนี้ ปริเวทนาจิต แห่งคิดเห็นความตาย บาดแห่งจนกระใจท้อง บ้านเพิ่นน้อง ตายย้อนเจ็บ ตายย้อนไข้ โรคพยาธิ โรคพยาธิเขาบีบคั้น จึงตายมวยดอกไว้ข้าง บาดว่าแม่เจ้านั้น บาดสิล เล่าตายโหง ลูกชายหลงแต่นางเมีย เสียใจอีนางไพ แม่คือไผ ไผคือแม่ ต้องเบิ่งแม่ คิดเบิ่งแน่ เจ้าจั่งเสียตั้งแต่เมีย ฟังความเมีย เจ้าสิเสียแม่เลี้ยง ดอกเลลาแน่ ให้อ่านผลแล้วล่ะนะ ข้า น้องนั้นแล้ว มานิตาเอ้ย ลูกหล่าปล่อยให้แม่ตายเอง เจ้าอย่าฆ่าแม่เถาะ สำหรับมื้อนี้อัดซีดีอยู่เนาะ แต่ว่ากะโอกาสกะบ่อำนวย บัดทีนี้แม่ทองเอ้ย บ่ต้องเสียใจเด้อ เพิ่นว่าเศรษฐีเฮ็ดบุญฝนตกพะนะ ยาจกเฮ็ดบุญฝนแล้งพะนะ โอ้ เจ้าภาพมื้อนี้เป็นเศรษฐี เอาสรุปเรื่องให้ฟังจักหน่อย เพราะว่าอากาศบ่อำนวย หลังจากนายมานิตะไปหาแม่ ไปขอหัวใจแม่มาให้เมียกิน แม่ก็ให้บ่ได้ล่ะ เพราะว่าชีวิตเนาะ ให้แล้วก็ต้องตาย แม่ก็ลำพึงลำพันไป หมู่เพิ่นตายเจ็บตายไข้ อย่าใส่แม่ตายห่าตายโหงเถาะลูกเอ้ย ว่าซั่น บอกเท่าไหร่ก็บ่ฟังนายมานิตะ ด้วยความฮักเมียจนเกินไป เพิ่นว่าฮัก ความฮักมามืดกุ้ม คือกระสุมงุ้มหัวอีแม่เอ้ย ความฮักมาพ่อๆ ดังกระท้องุ้มช้าง เพิ่นว่าจั่งซั้น ผลที่สุดนายมานิตะ แม่อ้อนวอนก็บ่ฟัง ก็เลยคว้าได้ค้อนท่อนหนึ่งบักใหญ่ ตีหัวแม่ปุเดียว แม่ก็สลบลงบัดนี้ ใจขาดนอนเหยียดชิงนิ่ง เอิ้นว่าตาย นอกจากนั้นนายมานิตะก็เลยเอามีดมาผ่าหัวอกแม่ คันผ่าหัวอกแม่แล้วก็ตัดหัวใจออกมาบัดนี้ ได้หัวใจแม่แล้วด้วยความรีบร้อนจนเกินไป สิเอาหัวใจไปให้เมียกิน ย้านเมียตายว่าซั่น นายมานิตะถือได้หัวใจแล่นอย่างบ่คิดชีวิต เมื่อแล่นไปก็เลยไปสะดุดตอไม้ล้มลงทั้งยืน ขณะที่นายมานิตะสะดุดตอไม้ล้มลงนั้นก็เลยสลบแน่นิ่งไป วิญญาณของแม่ที่สิงอยู่ในหัวใจ ขณะนั้นก็วิญญาณสิงในหัวใจก็เลยมาเข้าฝันลูกก็ว่าได้ หรือว่ามาเตือนลูกก็ว่าได้ พรรณนาถึงความรักต่างๆ นานา แม่ฮักลูกยิ่งกว่าชีวิตแนวใดก็ว่าไป นายมานิตะก็จึงมาคิดได้ ก็เลยฟื้นขึ้นมา ฟื้นขึ้นมาแล้วคิดได้ถึงคุณของแม่เนาะ เมื่อคิดได้ถึงคุณของแม่แล้ว ก็เลยจับหัวใจของแม่ยัดเข้าร่างแม่ แม่เอ้ย ขึ้นมาซะ มานิตะสิเลี้ยงสิเบิ่งเอง นามมานิตะผิดไปแล้ว ครอบว่าเมียยุเมียยงว่าซั่น เหลียวเห็นผ้ากะม้ามัดหัวก็น้ำตาไหล ว่าแม่เคยเฮ็ดให้ต่ำ แม่เคยฮักเคยหยัง ทุกสิ่งทุกอย่าง ผลที่สุดยัดร่างก็บ่คืน นายมานิตะจึงได้ทำฌาปนกิจแม่แล้วก็ทำบุญหาแม่ เมื่อทำบุญเสร็จแล้วเจ้านายก็จับนายมานิตะไปติดคุกติดตารางตามระเบียบการ ทีนี้ส่วนนางกนิกา เมื่อได้ยินข่าวว่าผัวตายมันก็แล่นออกมานอกซาน มันดีใจหลาย มันก็ซึ่งอยู่ผู้เดียว อีแม่เต้นกลับไปกลับมา เต้นกลับหน้ากลับหลัง ขาหวิดแป้นซานตกคอหักตายจ่อยมันก็ได้ อันนี้ล่ะเพิ่นว่าทุกขโตทุกขตัฏฐานัง ไผให้ทุกข์ให้แก่ท่าน ทุกข์นั้นเล่าถึงโต ว่าซั่น ได้แก่อีนางกนิกา ทีนี้ส่วนนายมณิตาติดคุกติดตารางอีแม่ จำคุกตลอดชีวิต คันตายแล้วสองคนผัวกับเมียเนี่ย ดวงวิญญาณลงไปไหม้อเวจีชั้นต่ำกะโยมเอ้ย ได้แก่อบายภูมิ เดี๋ยวนี้ศาสนาพุทธบ่ได้เกิด รอศาสนาพระศรีจั่งสิได้เกิด ผัวกับเมียเนี่ยว่าซั่น ฉะนั้นก็แสดงเป็นอุทาหรณ์ มื้อใหม่อากาศดีๆ ก็ค่อยฟังกันใหม่เนาะ เอาบั้นท้ายตามระเบียบการ เอิ้นวิญญาณ ส่งวิญญาณนิมนต์ขาน้อย ต่อ อ้าว บัดนี้ ไสล่ะ คุณพ่อทุมแม่ทองอยู่ไสน้อ พร้อมด้วยสายเครือญาติ พากันได้เก้าอี้ พากันมานั่งอยู่ซื่อนี่ซะก่อน พาเข้าแต่งมาจักหน่อยแหน่ หลวงพ่อสิเรียกขวัญ เรียกดวงวิญญาณ คุณพ่อบุญศรี คุณแม่สุด แล้วก็ สต. ไสว มากินข้าวกินน้ำ หมู่เจ้าแต่งพาเข้ามา เอา มื้อนี้จะแม่นฝนดี ฟังเทศน์ก็บ่รู้เรื่อง จักว่าเสียงขึ้น จักว่าเสียงลง บัดเนี่ย เอา บัดนี้ สายเครือญาติเด้อ ซึ่งเป็นลูกสาวลูกชาย หลานใภ้หลานเขยของคุณพ่อบุญศรี คุณแม่สุด สต. ไสวเด้อ เอาพากันเข้ามา หมู่เจ้ามานั่งทำจิตเป็นสมาธิจักหน่อย หลวงพ่อก็ย้านคือกันล่ะ เสียงฟ้าน่ะ เอาเข้ามาเด้อ แต่งพาเข้ามาซะ เอาหลวงพ่อว่าไปจักหน่อยกัน วาระสุดท้าย โอ้ ฝนจั่งใดมาดีแต่พ่อใหญ่แม่ใหญ่ ปันกันคันยามเดือน 5 เดือน 6 โลดเนาะ เอาระวังสายไฟนะเด้อ ปลั๊กไฟ รอให้เพิ่นแต่งพาเข้ามาจักหน่อยแหน่ พะนะ เพิ่นว่าพาเข้าบ่ทันมีอยู่ เอา เว้าถ่าพาเข้านิดนึง ฝนดีโพด เอา โยมพ่อโยมแม่ก็บ่หนี นี่ บัดนี้ ในวาระตอนสุดท้าย จึงได้ทรงเข้มพร ในมื้อนี้แม่ทอง พร้อมกับลูกกับหลานอยู่ทั้งบ้าน พากันก่อกองกุศล มีฝูงชนมาในงาน ดอกหมากไม้ไม้รวมน้ำ อุ้ย จั่งแม่นดีดีแล้ว เจ้าทำทานดอกเกยก่อน อุทิศไปหาพ่อผู้ที่มรณะนั้น ดอกอันนี้จั่งแม่นดี เอ้ย แม่เคยจกข้าวสาม แม่เคยยำข้าวป้อน พอเลี้ยงให้ใหญ่มา บ่ทันได้ตั้งหน้าสนองต่อบุญคุณ เพิ่นมาสูญเสียไป เพียงแค่ความเลี้ยงไว้นะ นี่ล่ะน้อง เพิ่นว่าไปไม่กลับ หลับไม่ตื่นฟื้น ไม่มีหนีไม่พ้น ความตายคนเป็นของแท้แน่นอนเหลือน้ำ ไม่ว่าลูกไม่ว่าผัวไม่ว่าเมีย ตายไม่เหลือห้ามไม่ได้ พูดไม่ฟัง โอ้ย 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 อนิจจังคนเฮานี่นะ อนิจจังคนเฮานี่ ดอกหนีไปคนละโลก เหลือตั้งแต่ลูกไทยของเจ้า ลูกของเจ้าได้ลำแยงมาพอนะ ตายไปเนาะบ่เห็นหน้า ค่ำแลงมา เอ้ย ว่าลมไว้ โอ้ย เคยจับบวยอยู่แห่งน้ำ เคยกินข้าวแม่งหวมพาง จังว่าบัดนี้นาพ่อไปอยู่ทางใด ลูกเคยไปจังหันดอกวัดวาบ่เคยเวียน เคยได้เห็นบ่น้อเจ้า เคยได้กินบ่น้อพ่อ หรือว่าดวงวิญญาณเจ้าสิ สินั่งก็หม้อบ่มีข้าวสิดื่มกินน้ำ คันว่าพอได้กิน คือบ่เห็นห้อยบางบุกบางในนี้นะ คิดเห็นเด้พ่อบุญศรีเอ้ย คิดเห็นข้าวตั้งแต่พ่อมีชีวิตดอกอยู่นั้นดอกกินได้คู่ส่วนนี้ ว่ามาเด้อดวงวิญญาณเด้อ จังว่าสาธุเด้อ ท้าววิรุณลา ท้าววิรูปักขาเจ้าผู้เนาทิศปาดจิงเงียม ริมมหาสมุทร จงบอกมาอย่าโลสาหาง ให้พามาทางพี่ พ่อบุญศรีเมสุด สอต่อสวัยศรีมุดดาเอ้ย ลูกของเจ้า ญาติพี่น้องของเจ้า ยังคอยอยู่ พ่อบุญศรีแม่สุดเอ้ย ท้าวกุเวรุราชเจ้าให้คอยชี้บอกทาง กับทั้งเทพทรไทย ในพื้นแผ่นปัตตภีธรณีศูนย์ เมขลา ผู้เพิ่นเนาอยู่ในพื้น เมื่อถึงพื้นธรณีกว้าง เมื่อถึงปวงให้บอกลำ จงบอกกล่าวดวงวิญญาณ คุณพ่อบุญศรี คุณแม่สูตร สอต่อสวัยศรีบุตรดา ลูกของเจ้า ญาติพี่น้องของเจ้า ได้ซอสองดอกนังคอยว่า คุณพ่อทุ่มแม่ท่องเอ้ย พาน้องพานุง พาญาติพี่น้องเอิ้นเด้อ อยากให้แต่หลวงพ่อเอิ้น หมู่เจ้ามีจิตสัมพันธ์ พากันเอิ้นเอาพ่อเอาแม่มากินข้าวกินน้ำเด้อ เอาเอิ้นพาสายฝนนี่ล่ะ เอาเอิ้นนำหลวงพ่อเด้อ หลวงพ่อสิพาเอิ้น ว่ามาเด้อ มาเด้อ มารับเอิ้น บุญศรี แม่สูตร สอต่อสวัยเอ้ย อย่ามีแนวขัดข้อง ขวางทางโนตปอง มื้อนี้ลูกของเจ้า หลานของเจ้า ญาติพี่น้องของเจ้า ทำบุญสร้างดอกเต็งหางนะ แม่นอยู่สุดขอบฟ้า มาเด้อพ่อเด้อ มารับต้นบุญต้นกุศลนำลูกนำหลาน ฝากบังนกเขาเขียว พ่อบุญศรีแม่สูตรเอ้ย ให้พ่อแม่เที่ยวทางจร เต้าคืนเมือบ้าน มีผู้พาขวางคัน ได้ยินเสียงกวางฟัน เสือช้างอย่าเต้นเตือน เชิญวิญญาณหวนคืนมารับเอาเครื่องเอง อาภรณ์ผ้าดอกนุ่งสูง พ่อทุ่มแม่ท่องเอ้ย พากันเอิ้นเด้อ หลวงพ่อว่าให้เอิ้น ก็พากันเอิ้นเด้อ อย่าให้แต่หลวงพ่อเอิ้น คุณพ่อบุญศรีแม่สุด แล้วก็ สต. สวัยเอ้ย ดวงวิญญาณของหมู่เจ้าไปล่องลอยอยู่ไสมื้อนี้ คุณพ่อทุ่มแม่ท้อง พร้อมด้วยญาติพี่น้องสู่คู่สู่คน เพิ่นได้สร้างบุญหาเจ้ากองบักใหญ่เด้อพ่อเด้อ สิ่งใดๆ เพิ่นก็ทานให้หมดสู่อันสู่อย่างสู่แนวแล้ว มาเอานำลูกนำเต้าขึ้นสู่สวรรค์ชั้นฟ้า เทียมใกล้พ่อพระอินทร์พุ้นเด้อ คุณพ่อบุญศรีแล้วคุณแม่สุด สต. สวัยเอ้ย พากันมารับเอาส่วนบุญส่วนกุศล เอาบัดนี้เอิ้นเด้อแม่ท้องเด้อ หลวงพ่อสิพาเอิ้นว่า มาดึง พ่อบุญศรีแม่สุด สต. สวัยเอ้ย เสียงเซวเซงเงี้ยว ญาติพี่น้องเจ้าเอิ้น ลูกหลานเจ้าเอิ้น อย่าได้เพินนอบเว พ่อบุญศรีแม่สุดเอ้ย ให้คอยปลดคอยแจ้ง อย่าคาของดอกปองน้ำ คันพ่อแม่ข้า แม่น้ำให้เจ้าท่องเฮือกาย ให้เจ้าพายเฮือหนี ล่องลอยมาถึงบ้าน ข้ามภูพานภูกัว ภูสำเภาแสนยาน หากพ่อแม่มาแท้ๆ อย่าแวะข้างอยู่วังดังเอียงนะ ไปอยู่ไสก็ตามทอน อาตมาขอวิงวอนวิญญาณเจ้าให้กลับตัง ให้วิญญาณพ่อบุญศรีแม่สวน สต. สวัยนี่ละปวดยาว เจ้าให้งูคงดอกเต้าคืนว่า บัดนี้ฝนซาลงจักหน่อยแล้ว เอาเอิ้นเด้อคุณแม่ทองเด้อ เอาเอิ้น หลวงพ่อสิพาเอิ้นว่า มาดึง พ่อบุญศรีแม่สุด สต. สวัย ในตอนนี้ ดวงวิญญาณคือสิมาถึงแล้ว กองกุศลละโยมแม่ เพราะฉะนั้นขอเชิญญาติพี่น้องพากันสร้างดอกแดงทั้ง แถมสมภารคนละนิด เพื่อส่งดวงวิญญาณทหาร ท่านเลวบอกว่ามาถวายให้คุณพ่อบุญศรีแม่สุด สต. สวัยศรีบุตรดา ผู้ที่เพิ่นตายไป ลาวสิได้ดอกสดชื่น อีกจักหน่อย ดวงวิญญาณลาวสิได้กลับคืน ฉันสิส่งเต้าโค้งมาทานถอนพวกหมู่เฮา จังว่าสัง เอาคุณแม่ทองเด้อ กับคุณพ่อทุ่มพร้อมด้วยญาติพี่น้องผู้สร้างผู้ก่อบุญกุศลหาคุณพ่อบุญศรีแม่สุด สต. สวัย ศรีบุดา บัดนี้หันหน้าเข้ากองบุญแล้วก็ยกมือขึ้นใส่หัวอธิษฐานเอาซึ่งบุญกุศลให้ไปฮอดไปถึงคุณพ่อบุญศรีแม่สุด สต. สวัย ศรีบุดา ผู้ล้มเสียหายผู้ตายเสียจาก สาธุเด้อ มื้อนี้คุณพ่อทุ่มแม่ทอง ศรีบุดา พร้อมด้วยญาติพี่น้องสู่ผู้สู่คนได้สร้างได้ก่อบุญกุศลให้แก่คุณพ่อบุญศรีแล้วก็คุณแม่สุด สต. สวัย ศรีบุดา สาธุเด้อ สิ่งของสังฆทานที่ตั้งเรียงรายอยู่นี่ ทานให้พระสงฆ์องค์ข้าเจ้าไปแล้ว สิ่งเหล่านี้ให้เกิดเป็นของทิพย์ให้คุณพ่อบุญศรีแล้วก็คุณแม่สุด สต. สวัย ผู้ที่ตายไวชนม์ ได้เกิดผลสมมุ่ง เจ้าภาพทานเสื้อผ้าแพรวาให้ได้ใส่ ทานจตุปัจจัยเป็นวิมานยันฟ้าคอยท่าอยู่สวรรค์พุ้นเด้อ พ่อบุญศรีแม่สุดแล้วก็ สต. สวัยเอ้ย รับเอาส่วนบุญส่วนกุศลแล้วขึ้นสู่สวรรค์ชั้นฟ้า เคียงใกล้พ่อพระอินทร์ซะเด้อ จังว่าสัง ธุเดิง ขอให้ดวงวิญญาณคุณพ่อบุญศรีแม่สุด สต. สวัย ศรีบุดา จงไปนั่งอยู่ชั้นฟ้าดอกเคียงใกล้พ่อพระอินทร์ หากมีทุกข์ขอให้สิ้นหายจากทุกข์ไปเสีย หันขึ้นเมือเมืองบน สู่วิมานหอแก้ว พ่อบุญศรีแม่สุด สต. สวัยเอ้ย อย่ามีแนวเครื่องร้อนอนาทรนอจักยัง บุญกุศลที่คุณพ่อทุ่มแม่ทอง ลูกของเจ้าสู่ผู้สู่คน ทำมื้อนี้ให้นำอยู่ดอกซอยสูง ขอให้พ่อแม่ผู้เสวยทิพย์ดลนั้น สุขสำราญเกษมสันต์ตลอดกาลหรือกับ อย่าด่วนจุติง่าย ลูกทั้งหลายสิขอหมายจิตตั้ง อธิษฐานเจตใจ พ่อบุญศรีแม่สุดเอ้ย เกิดในชาติใดๆ ให้มาเกิดเป็นพ่อเป็นแม่เป็นญาติพี่น้องนอกของเจ้าตลอดไป จนกระทั่งว่าได้หันเข้าสู่เมืองนิพพาน อันวงศ์วานเครือก่อจั่งค่อยจบดอกลงสิ้น ขอถวิลพระพรแก้วสามประการในอยู่ทรง ด้วยเดชะอานิสงส์ที่คุณพ่อทุ่มแม่ทอง พร้อมด้วยญาติพี่น้อง ทำมื้อนี้ให้เป็นปีนอกเครื่องหมาย ชื่อว่าสิ่งชั่วร้ายอย่ามาหย่องมายิง ตลอดปีแสนนาน โกฏิเกิดขันกองล้าน อย่ามาพาน อย่ามาพ้อ อย่ามาซ้อดอกมาซอง อย่ามาเยี่ยม อย่ามามอง ด้วยอำนาจไตรรัตน์แก้ว ให้นำอยู่ดอกรักษา ว่า คุณพ่อทุ่มแม่ทองเอ้ย บัดนี้ คุณพ่อบุญศรี แม่สูตร แล้วก็ สต. สวัย ศรีบุตรดา ได้รับส่วนบุญส่วนกุศลจากลูกจากเต้า ได้สร้างได้ก่อให้แล้ว บัดนี้สิลาลูกลาเต้าขึ้นสู่สวรรค์ชั้นฟ้า เคียงใกล้พ่อพระอินทร์ ลูกเต้าผู้สร้างผู้ก่อบุญกุศลให้แก่พ่อแก่แม่ผู้ล่วงเสียหายผู้ตายเสียจาก สาธุเด้อ นับตั้งแต่มื้อนี้เป็นต้นไป หมู่เจ้าสิไปใกล้ไปไกลทางใด หลังจากสร้างบุญหาพ่อหาแม่แล้ว ก็ให้ทำมาค้าขึ้น ขอให้ร่ำให้รวยเด้อ หลังจากทำบุญแล้วก็ให้ถืกเลขเด้อคุณแม่ทองเอ้ย บัดนี้พ่อกับแม่ได้รับส่วนบุญส่วนกุศลแล้ว ก็สิลาลูกลาเต้าขึ้นสู่สวรรค์ละบัดเนี่ย ลูกเต้าให้อยู่ดีมีแฮงเด้อ ว่าลาดึง ลาไปคอยภูมิโลก ก่อนดึงกำในเมืองมนุษย์ได้ พ่อกับแม่ละเลี้ยง ให้อยู่ดีแล้วล่ะนะ หลวงข้า พ่อกับแม่นางเลี้ยง นั้นดึง